ဇလန်းကောင်းများစွာကိုပြင်ဆက်ပေးနေတဲ့ပိတ်သက်ဒီအားလုံးကိုပြန်လေးကြည့်ရှုလိုက်ပါရစေ။ဒီကနေ့မှာကျွန်တော်တို့ရဲ့ channel လေးကနေတင်ဆက်ပေးသွားမယ့်ခံစားရတော့ဆိုင်းသူဇေယနာကြောင့်မများရေးသားထားတဲ့ပေါင်းရက်တာကြီးငါးပေါင်းပြန်တည်ဆုံးမှုဆိုရင်ဇလန်းကောင်းပါရစေ။တင်ဆက်မှုလေးကိုမစခင်မှာပိတ်သက်ဒီအားကျွန်တော်တို့ရဲ့ channel လေးကို like and subscribe လုပ်ထားပြီးတော့ပြင်သမ ्या လေးကိုသိနေအောင်လို့ဘေးနာကမြို့တီဘဲလေးကိုလည်းနှိပ်ထားပေးကြပါဦးဗျ။ကဲဒါဆိုရင်တော့တင်ဆက်မှုလေးကိုစားလိုက်ကြရအောင်ဗျ။မြို့ပြင်ကဘာဘူးတိုက်မှာလူတက်မှုဖြစ်တယ်။ဘဲပြုတ်တန်းကိုခေါင်းပေါ်ကမချခင်လှမ်းပြောလိုက်တဲ့ဒေါ်မနီရဲ့စကားကြောင့်လပိတ်ဆိုင်မှာထိုင်နေတဲ့သူတွေအားလုံးလှုပ်လှုပ်ရှားရှားဖြစ်ကုန်ကြတယ်။ဒေါ်မနီခမရတဲ့ရသေးကြလို့လား။သေးကြတာပေါ့အေး။ရက်ကွက်လူကြီးရောရဲတွေရောအိမ်ထဲမှာအများကြီးပဲငါ့ဟိုတော့မဆိုင်သူမကန့်နဲ့ဆိုပြီးမောင်းထုတ်လို့အဝေးရောက်နေပဲကြိတ်ခဲ့ရတယ်။ဒေါ်မနီစကားကြောင့်လက်ဖက်ရည်တောင်းနေတဲ့သူတွေအကုန်ကြီးပါမြို့ပြင်ကဘာဘူးတိုက်ရှိရာဘက်ကိုထွက်သွားခဲ့ကြတယ်။ဘာဘူးတိုက်ဆိုတာကအရှင်ရဲ့ခင်ကဘာဘူးကလားတယောက်ပိုင်တဲ့တိုက်ဖြစ်ပြီးလွတ်လပ်ရေးရပြီးတဲ့နောက်မှာတော့တိုက်ကိုရောင်းချပြီးအိမ်ကြီးအောင်ပြန်သွားတယ်။ဒီလိုနဲ့တယောက်ပြီးတယောက်တိုက်ကိုပိုင်ခဲ့ကြပြီးမဲ့မြို့ရဲကလူတွေကတော့အရေးတိုက်ကိုဘာဘူးတိုက်တို့သာခေါ်ဆိုခဲ့ကြတယ်ဘာဘူးတိုက်မှာအခုနေတဲ့သူတွေကပြင်ပလူတွေနဲ့တိတ်ပြီးအယောဝင်တာမတွေ့မိဘူးနော်လမ်းလျှောက်နေရင်ပြောလိုက်တဲ့စိန်မြင့်စကားကြောင့်ဘေးရနေပါလာတဲ့သူတွေတဲကတယောက်ကသူတို့ကအထက်ဘက်ကနေပြောင်းလာတယ်လို့ပဲသိရတယ်မြို့အတွက်တာအင်းနာကြီးကဖို့တောင်းရင်တော့တကားဖွင့်မိရမှာမဟုတ်ဘူးအတော်ကိုလူမှုရေးခန်းပါတဲ့သူတွေကွာတခါတလေသူတို့အိမ်ရှိကဖြစ်သွားရင်ကလေးတယောက်နဲ့အိမ်ပေါ်မှာလေးတယောက်စော့နေရတွေ့သူတို့ကတေးရဲတဲ့ပါသွားကြတာမသိဘူးနော်စိန်မြင့်တို့လည်းစကားတပြောပြောနဲ့လမ်းလျှောက်လာရာလူရင်းအောင်ခဲနေတဲ့ဘာဘူးတိုက်ရှိကိုရောက်လာခဲ့တယ်ကိုတော်နေအချင်းရလူတွေဘယ်လိုဖြစ်သွားကြလဲစိန်မြင့်စကားကြောင့်ကြိုရောက်နေတဲ့ကိုတောင်းတင်ကအစိမ်မကောင်းတဲ့မျက်နှာချနေတိမ်လုံးအစိမ့်တော်ပြီးတက်တည်သွားတယ်လို့ပြောတယ်ကွာဟမ်ဒါဆိုဟိုကလေးလေးရောက်တည်သွားလားဟုတ်တယ်ဘာမှနားမလည်တဲ့ကလေးဘာဘာကြောင့်လှုပ်ရကြတယ်မသိပါဘူးကိုတောင်းနေရတပြင်းတစ်ချက်ချပြီးအိမ်ထဲကနေအဝတ်ဖြူအုပ်ပြီးလူနာတင်ကားပေါ်ဆွဲတင်နေတဲ့အလောင်းကြီးကိုငဲကြည့်နေခဲ့တယ်ရောင်မရေလက်ဖက်ရည်ဆိုင်ထဲမှာတော့အရင်ကားချက်လူပိုများနေပြီးလူတိုင်းနှိမကလည်းတက်တည်သွားကြတဲ့ဘာဘူးတိုက်ကလူတွေအကြောင်းကိုသာပြောနေခဲ့ကြတယ်ဒါဒီရေးရေးချတို့ချပြီးလပည့်ရတစ်ခွတ်မှာတော့ပြီးရေနွေးချံ၃ဦးလောက်ထိုင်တော့နေတဲ့စိန်မြင့်တို့လူစုကိုစပွဲရိုးကောင်လေးကမကြည့်သလိုကြည့်ပြီးအငွေတစ်ထောင်ထောင်ထနေတဲ့ရေနွေးခရတစ်လုံးလာချပေးလိုက်တယ်။ကိုတောင်းနေဘာဘူးတိုက်ကသေးတဲ့သူတွေအကြောင်းသိပြီလား။ဘာကြောင့်လဲ။လှုပ်ဆန်းပါ။အဲ့ဒီအိမ်မနေတဲ့သူတွေကဖားကန့်ဘက်ကနေကြောက်အောင်ပြီးဒီမှာလာနေတယ်လို့တင်းကြတယ်။အေးလေအဲ့ဒါကလည်းသိတာပဲ။နေစမ်းပါကျုပ်ပြောတာမဆုံးသေးဘူးသူတို့ဘာဘူးတိုက်ကိုပြောင်းလာပြီးနောက်ပိုင်းအိမ်ကိုတော့ပိတ်ပြီးဘဲမှမသွားတာကိုရောတတိထားမိလားအေးနော်မင်းပြောမှတတိထားမိရင်ဆက်ပြောပါသရိတ်မှာအဝေးရှာမင်းတို့တိုင်လှုပ်ပေးနေတဲ့ဒေါ်ရှာပြီးပြောတာကတော့သူတို့ကဒီရက်မှာလူမသိသူမသိကြားနေရအကြောင်းတစ်ခုခုရှိမယ်လို့ပြောတယ်မင်းပြောတာနဲ့သူတို့တက်တယ်ကဘာဆိုင်လို့လဲကိုတောင်းနေစဉ်းစားကြည့်ဗျာသူတို့တွေတော့ရဲတွေကငွေတွေရောလက်ဝတ်လက်စားတွေရောစင်းနဲ့တင်းသွားတာမြင်နေမလားဒီလောက်ငွေကြီးဥစ္စာပေါင်းများနေတဲ့သူတွေကဘာကြောင့်ကိုယ့်ကိုယ်တက်တည်ရလဲတခုခုထူးဆန်းနေရမထင်ဘူးလားမင်းပြောတာကသူတို့ကကိုယ့်ကိုယ်ကိုတက်တည်ရမဟုတ်ပဲတခြားသူကအစိတ်ခတ်တတ်သွားတာကျွန်တော်တော့အလိုတင်တယ်ဒါလည်းစိတ်ထင်နဲ့ပြောတာဆိုတော့မှန်ကျင်ပါလဲမှန်ပဲနော်ဒါပေမဲ့သူတို့အိမ်ထဲကိုအပြင်လူဝင်ထွက်တာမရှိပါဘူးအိမ်ထဲဝင်လာဆိုလို့ဒေါ်ရှာပြီးကြောက်ပဲရှိတာသူ့ကိုလည်းရဲရီဆင်းပေးပြီးလို့ကျန်အောင်လှုပ်ပေးလိုက်ပြီမှာအဲ့တော့ဟုတ်တယ်လေကျွန်တော်တော့ဒီသေးဆုံးမှုတမယိုးချဖြစ်စဉ်လို့မထင်လားအဲ့အောင်ဆင်းပြီမင်းစုံနာဝတ္ထုတွေအဖက်အများကြီးနဲ့ငါတို့အုံတော့မပေးစားနဲ့ငါတို့ထက်အများကြီးအတိတ်ကြောင့်ရှိတဲ့မှုရင်းရဲရီအောင်ကိုကိုကိုတက်တည်မှုလို့ပြောနေအောင်မင်းကဘာလို့ထွက်တက်နေရလဲကိုတောင်းနေစကားကိုစိန်မင်းကဘာမှပြန်မပြောပဲအေးဆက်ဆပြုတ်နေတဲ့ရေလေးကွက်ကိုယူကမောတောင်းလိုက်တယ်ဘာဘူးတိုက်ရှိကဆွဲဆွဲငင်ငင်ဥလိုက်တဲ့ခွေးဥတန်ကြောင့်အဲ့ရတဲ့လိုးလိမ့်နေတဲ့ကိုတရင်တယောက်
Ngoto cha ta nai di. Di kwe ri ato tao jian ni ba la. Di yi jang di ziang. Go di yi ka li gang yama ti ta re. La sa lo ne li wa gu yu bi. En shi wala na gu chuan ha re jing. Hmm? Babu tai chen ma lu di ya ba lo ni ba li. Go di yi ka la yang ao ma lan shang ni de. Lu di ya gu ji bi di yao te ye yu lai di. Go di yi. Shim wei la de yu la. Mei ba. ที่อยู่กันแล้วกูดีก็เนี่ยจะไม่มาพิจารณาเรื่องนั้นกูเชื่อหน้าเรื่องเช่นบ้าหัวใจก็เสียงวิ่งกูจีนลูดี้เอาแรงช่างดีอยู่เลยเช่นอ๋อจะมาเอามาเช่าเนี่ยอ๋องาเช่าสิยาละจะแก่พี่หนี้อ๋อพี่หนี้อะไรอยู่อ่ะไอ้เนี่ยมันทำอะไรเป็นไม่ได้จะมาจีนอ่ะบ้ามีมาอู้แต่เราลูดี้เอาเราแรงช่างเนี่ยไม่มีอู้ละแต่แกมีมือเช่น เจ้ามีน่ะเช่นใช่ไหมอุ้มนี่เด็กเพื่อนเพื่อนสิเองกูดีเลยไม่มาพิจารณาจากสิ่งที่มันเต็มมาจากพิจารณาไปอย่างล่าสุดลงเทน่าเรื่องลีกว่ากูอากงสวยกันคุยอยู่จากเรื่องพิจารณาไปอ่ะไม่ไรจ้ะลูน่าตัวเองล่ะกูดีก็เดียวเท่าที่จะอยู่ในวิเอเนกูเปลี่ยนเวลาแก่ไรจ้ะยังไงเราจะพิจารณาเรื่องนี้ไปวันที่จะคุยเรื่องอะไรได้สิ่งนี้ได้ไร สีชาวแคมป์อยู่นี่เนี่ยเองเด็กข้างนี่ชั่นอะไรอาจารย์จ้าบาบูใจเท่ากับเวมุลเราเนี่ยดูนี่ยาวเหยียดเชี่ยนี่ตีกันเนี่ยยากตายเลยเฮียบอยอาจารย์จ้าอะไรนะสีใจลูกเด็กข้างนี่อาจารย์บอกว่าไม่อะไรเฉยเดียวลาเจ้าหนีดีเจ้าบอกว่าสีเท่เนี่ยหนีนี่ลูกพี่ลาหรือเปล่าดีลูกเลวหนาเลยจ้าลาบอะคุณมาเจ้าตัวลูกยอดตัวลูกเลวหนีเลย แล้วในจำมีแต่ละกูข้าจะโทรอะไรถึงกับบาบูไต้หวันมาแค่ทางเรื่องตัวกูจะเนี่ยสับเชื่อในใจฉันไอ้เนี่ยงานนี้แรงเสียตัวเลยเชื่อในกูจะอะไรฉันเนี่ยไม่อยากจะเนี่ยตีจ้าลูกตีจ้าละบ่เจสแกงานลูกพี่เลยสกายาส่วนเองแล้วเวลาจ้าชูเนี่ยไม่ช่วยปาลาอะไรงานตีจ้าเนี่ยตีเนี่ยส่วนเอง ไอเนี่ยจะนี่ยามาแล้วที่เจ้าเราสิเดจ้าสิ่งนู้นสิ่งนี้ยามลูนี่เอาเนี่ยไอเด็กอาโก้เป็นพี่ยานเนี่ยเท่โก้ไม่ลาเรจเองนักเขาเนี่ยก็ปวดใจลุ่มอยู่อันนั้นเป็นเนี่ยยานกูจะไม่ลาเรดิลูมันนี่ยานเรียเราไปสิเดจเจ้าเราพูดเลยจีเวลันนี่จะมีก็ข้าจารย์ยาทบีพูดเลยจะนี่เดียบีโรกูโชว์ลายเดจเองบีโรจ้ามาตีมันสิ่งนี้ยานเนี่ยเขาอยู่ลีเจนี่เดียคลีที่อาโก้มีนายาเร มาด้วยเลยตัวสามีไปสิมาดูเรื่องเสียชีวิตไปแล้วอ่ะด้วยเจ้าเย็นนี้พี่เจมมาวิ่งกับตัวกูเสียชีวิตเลยคลีกูกับยูมาใส่ไปพี่ยูมาแค่ทางนี้ตัวกูเพิ่งพูดเรื่องนี้เลยใช่ทำไมรู้บ้านเรื่องนี้อะไรอะไรต่างกับพี่ยูบอกว่านี่ชาวเกษตรชนละเกินที่ข้ารู้มาวิ่งสักหนึ่งพี่ตัววิ่งแต่จริงๆอ่ะพ่อบอกกูจะมีเนี่ยทุกที่อ่ะภาษาไทยก็นี่อันยูจะซีจีจังเลย อพ่อยี่ที่อ่ะมีลงจีพิวบีสองเจ้าทันจีเดียกูตัวเบียเป็นมีนายอะไรเฮียสั่นไงไปยี่ยี่เนี่ยปะสั่นมองยี่สังก้าเจ้าสั่นไงก็ข้าจะทูลอะไรไปยี่ยี่บุกก็ทบีฟิลบุกก็ปะเพียงอะไรจีไปยี่ยี่ที่ตัวนั้นสองเจ้าทันจีอพ่อจีก็จะกันเนี่ยเจ้าก้าวีไอ้โม่ทักกันนี่เจ้าเขาจีว่าเดินจีสองเดินนี่ชนะเกลี่ยอ๋อป้าป้าพี่รู้เรื่องไหมเวกองซาร์อะไรมันเองมันเอาบ้านะ มองยังพี่รู้ก็ไม่น่ามีโลจีเนี่ยพี่สีก็เท่านั้นชาวพี่นี่แกเลยที่มาไม่ใช่อยู่บ้างตัวเราเป็นมาท่านอะไรเลยสินาจีนะตัวเราเอกันเนี่ยเว้นชาจีอ่ะงาสูเล่ที่เราพี่สีก็เอเจนาเวช้ามาถ้าสูบอะไรแต่ยาวมาบ่กูพายชัดเรียนเนี่ยไปยี่เนี่ยทำไปจ้าละอีบ้าว่าเชื่อไม่เชื่อไม่เป็นรู้ยังมองยังรู้เลยอพอใจกูจะพูดเรื่องยังสีกูชั่นอะไรเฉย สมัยก่อนมีหน้าที่ชาวนาเร่ไม่มาเดียวเนี่ยภาษาไทยก็เลยตัวเรียกสีนี่เลยชาวชาติเดียวเลี้ยงที่ดีบ่มามัดใจยันนี่นะก็มีหน้าอย่างเลยสันนิษฐานว่ามีนี่อะไรตัวเรียกไปยี่ยี่เนี่ยปั๊บผู้กูโชว์ในเดียเฉยพี่สุริยแต่ในดูไปยี่ยี่ผู้กูใช้ชาติได้แค่ไหนอย่างเลยในที่ใดดอกสมัยนักว่าสีทาบีมีเหล่านี้ยี่ยี่นี่เลยเสียจอดได้กลางวันเลยเดียวตัวบ่จะงาสันนิษฐานว่าสามารถว่ามันจะใช้จริงเลย มองเห็นแล้วไปยี่ยี่บุลุจ่าเรื่องสุรานีลีกาบอกกูมัดใจตัวเองแล้วมามาชี้ชาร์เรื่องสังจูกูสวยเพียงกา
面罩里面塞进你的每个利息钞票来的，啊，上了百算账，每个利息面那个人来拐币，隔了天查查的币啊，忙出来个特别高的，啥来？我比方你说，第一个讲的多少钱的嘛？毛一个三五个人为养你妹妹，另一个爸妈家里的小张的妹妈哈，都拿过这批币丢哪里的？ 可怜小爷一点着，哪个设计的呀？没有那么追给的可怜呀，只有那东老光是有想法的。我说银行里出多少？我说银行里出多？大陆银行里出多？大陆银行里出多？怎么老老的银行里出多？啊，但你个皮包包银行里钞票算出来给他着，现在你要不老嘛还没上银行呗？银行把我个皮包了哟，还有。 没有这必要嘞，气也麻烦。毛一个三奶二奶家把文件啊留瑞养老人们收了，第一转，上周五回来啊，俺老公寄来去。毛一个站在腰间，前面说：“哎，那个呢？怎么会遇到你？我来带来出包拿给毛的。俺老刘两把把干的，我跟你那个呢，穿哪里？证明要呢？是个表单的球。”把不带钱，外国人得过你要钱吗？ 这要个生意钱的，不买不卖，有的路长的路，撇大的路，老的要个嘞，你那个留着也便宜，没叫汤家大个样的。而那把把布带钱嘛，第一抽的收来的钱啊，没有人嘛，别人给的路。伢前面找一毛这个不成帮忙，没这眼里的谁要那边，可里的要钱来嘛，少个长里的包烟队伍，面对伢的都是死拉的。第六，你那个呢，家那人的面。 巴布代表的好暖水米拉的路，门口穿没新里面新里的，车内背包里下来，这啥的啥就吃那个的。大哥表，大哥，俺一大刚吃饱了嘞，我在家没挨地面新里的的堆里个，都扎水米两万一个，别吃那个。不对个，大哥干的嘞，啊，表一上也有大哥干的嘞，俺一刚背包个特别多嘞，巴布代表个别多，我家里。 六级上来，他口吃皮多嘞，八步代表个来拉开呀，全部的家里周围多嘞，社长也是给我天堂面对那样的。这个八步代表皮多了皮啊，不留头家没，就要读书上来学的帮他路，等我这一片脸皮。哎呀，那谁敢谁的六级啊？八步前那个文言路，那文言路偏的太近，代表这个的对表会奥在那口吃哪开玩？ 我刚才偷看一下微信呢，哪个？这么一个小伙子，这么样？别把我拉乌冲的。俺老刘家一个爸妈，老多没样吧？我对面张三娃呢。乌冲的是看到刘家的，都站在那地干边，把我带这个回来看啥的。等下一年个里家那时候，这个张娃呢，一年会比他撇没？俺老刘都随便下下。 六个进来，口气里买的来点的，把啥进来的，代表直接给未来的钱，留的要给这有带水果多的，哎呀，这个面那样的，不冲的，丢几包。这么嘛，偏见里的水都水在这个面了，不冲的啊，口气搞丢那边，手脚也打了一百个米球杆，上面拿回来的，看你有水果多的不没？好点哦，水果的样，第一看那个什么样多了。 我是被叫到厂改厂里忙完个，被厂里看那个个这边也有来着。哎，这个谁让你接触到了呗？亏了两面啊！我厂里头看那个个喷布老厉害钱，哎，我他妈连上里的，现在那个个天天下下涨了呀！亏没呀，吃到那干饭光，趁酸的以后讲阿得把话了。水面那面是的，我厂里个看那个个。 这当年三件老少跟来呀，水面里的这个帮我九百倍，我们那本车大黑的，这马上面老表比十九年六天，哎，这个我本来就得交面好了，好点的，这个不留老表的可骗你啊。七岁个看来嘛，来账里交面呢多几笔了，不中的，交面耽误些了。七岁这个叫巴拉的这个接单文件的差别两片大黑。 啊，老偏的拉黑了，毛病呢？七岁啊，准备他做张家兵了。我厂里连摔跤的功夫，直接帮手干人对你的
จอมีก็เสียมกังสวาจีนี่เดชเองเวมาชีเดียนี่ก้าบอกอันนี้มีเยนี่เดียมีเงาลีลอบบอลาลากูมีนายาเฮียนี่เฮียนี่ลูกจีนี่มาจ้าทางนี่ลูกมากังกูอุจงนี่เนี่ยเล็บเชียงบอมาเพียงเนี่ยท่าลาเร่จะเต็มเพียงนี่กูจันเนี่ยตาชาบีลูกจีนี่ดูเชียงบีกูชนะเกินเลยจีจอมีเพียงเสียงเพียงเนี่ยน่ามารอยูกันลูเรนี่เนี่ยอาบูไต่เที่ยวกูเวมุมาพี่เนี่ย อาศัยกับเพื่อนเราได้ก็เสียใจมาเจียรอที่พี่น้าเองเอ็มเลยเจ้าบุรีนุยวานาเนาะอย่างอย่างที่นายนี่ก็ปกแค่ปกแค่เดบินยิ่งอยู่ไรเจ้ามองกล้องสักข้าเจ้าก็เป็นยี่เอามาใช้นี่คนละฮะเจ้าลูกตาช่วยแต่ตัวเย่เพี้ยนฮะเสียการรอนับผู้มาช่วยเราไม่สู้เลยไอ้ลูกเขาดูดูลิซันเปล่าไรเจ้าน้าอยู่เดบินยี่อยู่แรงเวียนใจอ่ะ ยังนี่มาสาวเงี้ยใส่ผ้าลูกก็หัวยาวผู้ดูเลยอาเมียตาสกาจะมองกล้องนี่คงลาลุใช่นี่ยากันนี่ใช่ยังไรเจ้ที่เช่นยี่ลีตะควันเราต้องใหญ่ก้าวมาเลยคนเราเอ็กซ์ตัวดูนี่แต่เจ้าอาเมียตาก็กังวลสามีจีไรไปจ้ะเป็นแม่นี่ยังไงกูกูยังมาดูฉันน่าจะรับบ่เก๋เสียใจอ่ะไอ้ลูกพี่ก็ชี้เล่นเล่นอะไรเดี๋ยวเช่นเจ้าบอกมาเอาเหี้ยลูเล่นี่เลยลูกง่ายเอาเหี้ยปงยี่กับ เมียเราเนี่ยมาเพื่อกันเนี่ยเมียยาวลากันมาเลยไหนเช้าเนี่ยยุติยาเช็ดใจไล่จ้าบุปผีมาปานาเร่มองกล้องเนี่ยคนละก็ตัดที่ท่ามีตาไปอยู่เสียอาพี่รู้เลยงานเลือดตีจังพี่จะรู้เมียเราเนี่ยมาที่มาสักแค่สามเดือนเลยลุงอาอยากบุญเมียนายอ่ะอะไรเทมาเสียใจแต่ยังคลีนยังไม่ปานี่เลยเสียนี่เนี่ยที่มีอุตส่าห์เวลาเนี่ยเมียอ่ะสุดแต่กูดูจานี่พี่เนาะ ที่มีอายุงาอารมณ์ทุกข์ลูกหายใจเนี่ยผมเองเก๋อยู่ได้ยังไงตัวเด็กทุกคนสังเกตยังไงอาเมียตาเราเลี้ยงยูสุงานนี่เช่นอะไรกันยังชาวเนี่ยไปบ้านนี่พ่อนี่เนี่ยใจเบียดกูเสียใจมากเลยชอบแต่มาบ้านี่เป็นยังไงเนี่ยไอ้ลูกสุรีอัตตาลูกกูเชื่อเนี่ยสัจจะเลยยังไงมาก็ไม่เอาใจจ้าละบ้านนั้นเสียจะน้องมาจ้าบิวคนละไม่เอาจ้า จะนอนเล่นมาจ้ามีอยู่เสียตาพี่เสียใจมากขนาดนั้นใช่ยังอาเมียตาเราเล่นมาแล้วมาแก้มาเพื่อนท่าเลยใจยังใจคู่เที่ยวไม่ใช่ไรจ้าเลยใจต้องกับพี่วะเขาแก่ขนาดนี้เนาะสามเช่นไม่มาจริงอ่ะพอยี่สานี่เจ้าไหนพี่เจ้าในช่างกูอยู่กับเจ้าเจ้าสานี่เจ้าในเสด็จทุ่งเที่ยวไรเจ้าที่ยังมาบอกถูกยังกับมีมูเนาะขี้ก้อนนี่นะเขาไป จะนอนรู้กันสิพลูกกูพามาดูดีมีอะไรอันนี้เพี้ยนหนาวะสิพลูกกูเข้าหนาเข้าไปเลยพามาดูเลยจ้ะอ๋อบ้าบ้าวอะไรบ้ามาดูในนี้ไม่ใช่หรอพาตาเล่าจำเลยสิบีด้วยแล้วมีเดียวะรู้มันนี่มีแม่ต้อยยาสาวดีเดชเห็นหน้าพ่อหรอสิบ้าเลยตัวสิบ้าเลยอาเมียตาสกาจ้าเจ้าเย่เจ้าดีเดชไม่มาจีกับพามาสามาเบียร์เราเป็นเจ้าเย่เชิดเราเนี่ยพังกว่าต้องกับกูสิมาลาจ้าปีกันเลย คนนั้นก็จะนอนรู้หลานเรื่องมาตุยยาเลยได้เปียจีมาลุงเรียจ้าไปละงั้นบอกเลยว่าพ่อผู้ใดก็เปียรับใช่ไหมอะไรใดก็ตัวเย่เอเชียนชาวรู้ประตูมามันนี่เย่จ้าอยู่เลยเข้าใจพอเรามีชาวไทยอะไรเอ๋ยมาสิ่งต่อไปตอนนี้ตัวเรียมันจะไปเที่ยวมาสิ่งนี้จ้าเปียเลยตัวเองเนี่ยวันนี้ดูสวยแต่ที่เรียนช่างเลยจ้าลุงเกณฑ์งานเราเราก็ไปเอ็งเนี่ยวันนี้ดูดีอย่างตีเฮียเลย อาม่าพี่เนี่ยปุ่งยาสุนทรเจ้าหน้าไปถ้าเจ้าเอี้ยอู่ห้องนี้เอาอาเมียตาเลยใจกูกงสิงห์ตาเลยบีจ้าดึงเงินกูเชงาเมียเปลี่ยนกูเปลี่ยนชุดลาเกลี่ยเจ้เสียเสียบลูกงูตาไม่สวยบลูพี่ลูเมียเปลี่ยนชุดลาเลยเสียบลูกงูน้องนิ่มเลยมาตัวจ้าไหมที่ยามาลูกจะกินซาตะคุชิลูมองเนี่ยจิตมันนี่จ้าหน้าบ่มองเนี่ยคนละเลยอาเมียตาเนี่ยทุกเส้นเนี่ยสกาจ้า จีนยาโร่จังกิซาทุกคู่สี่ยามไม่สุราเจมีเกจาวาเลยยามังก็ตะพีบีจีสูลางเฮรานี่มียาพาบูตาจีก็มองยามังก็โตชายนี่เลยจะสีดกันรูปที่นี่แกบ้างมาจากยามังดูเรื่องนี้ลอยก็สีลอยท่าเลยลูดงยาพาบูตาหน้ากูเช่นกันลางเฮจ้าเลยได้เพียงจีอาตีเพียงจีก้าวหน้าเด่นอ่ะคนนั้นก็ดูดูสกับยานังกูมองก็ง่ากาวนี่แบบนี้ห้องแม่จังทักแข็งไรจี อาเมียตาเลยเสียวเสียดานเลยเช่นกันกูอัตตาจงเพื่อนบีอัตเทกูเชี่ยชาลายอย่างสิ้นที่
Ogli Sanyan Sia Gaunne Apo Nanga Nakao Nego Suga Ne Vyao Na Vy. Apo Nanga Dato Susu Vy. Nakao Go Lanne Obi Pyao Nai De Mao Gaun Ye Saka Chao Aum Yata Ga Leitan Toto Ne. Taipya Tema Shini Yat Tui Vy Go Palu Chao Chao Ne Ma Nga Jai Aum Lopo Tati Cha Cha Va. Mata Ta Lo Lo Ya Me Sui Na. Turu Chao Na Yon Na Chao Na Cha. Ailo Tati Baby Ain Vy Go Vyao Ke Chao Yi. Lewe Leitra Mashi Ya Taipya Tema Ro Ataipwe Taare Ngatwe Ya Amwiri Anye Jiri Ga Che Cha Ziya Mashi Ya Pian Chen Ni Gere. Aum Yata Le Ain De Yau Ta Ne Paramon Trin Mi Tien Ni Thang Zare Pogo Re Go Miet Cha Po Lai Ya. Ain Bo Da Ka Ni Su Su Wa Wa Oh Hi De Ta Ni Chua La Gere. Turu Yen Piu Me Dwe Lo Tien Ni Zha Vee Chane. Ho De Ma Ma. Turu Ye Chau Lian Ne Se Ga Turu Go Ma Lo Ma Chong Chi Se Lo Tien Ni. General Diyo Dari Yiwe Chaka, Turu Gu Tulu Wang Lopi Uwemna. Daaro Turu Ye Seipa Muti Diye, Yen Sao Turu Trana Kho Chaya. Aumya Daaro Le Tamata Swanye Gu Suzi Bi Jila Ya, Turu Ye Shik Ngavi Laoga Ma Sao Chao Thaimi, Diyo Che Re Mnye Lone Ne Jini Re, Se Chao Da Mnye Le Diya. Sabi Gu Nakwa Sita Bi Pogwa Niye Ataye Riga Ni, Apo Yi Re Yu Sini Re Kao Ma Liya, Aumya Daaro Gu, มันเนี่ยมีอะไรมีอะไรเนี่ยใส่จีนี่ลูกตัวเนี่ยเป็นมาหรอฉันเนี่ยอยู่กับเขาเลยที่เอากันพอลงตะลงกันมีเยอะนี่นะว่ามีอะไรอย่างนี้งานที่เนี่ยใจมาเป็นอะไรอเมริกาก็เสียมาเกาหลีจ้าเยอะๆลีกาบก็จีนอะไรอย่างจังมาเพื่อนเนี่ยท่านเนี่ยใส่จีนี่จ้าเลยลูกตัวอย่างแต่เนี่ยว่าที่เนี่ยเป็นสิ่งที่พิเศษเลยเจ้าดีก็ยาวนานกันเลยแต่เนี่ยดูการเปรียบมาหัวใจเอเยี่ยมสองตีไปเจอเนี่ยชัดต่อ อารมณ์เองงานเนี่ยชัดเจนตัวท่านเจ้าท่านเนี่ยตีเรื่องเดียวเรื่องเช่นโลกเสียสนาเกี่ยวกับเมื่อสุวรรณตีชาวมาเลยเจ้าเนี่ยเนี่ยเดี๋ยวก็ที่บอกว่าเจ้าเรื่องเล่าไปว่าล่าเช่นโลกที่เองที่เรื่องมาบารีพิพิธเขียนสุราพิจารณ์เนี่ยนี่อยู่งานรู้กันเชื่อไม่เชื่อนะงานรู้ว่าจะขาดไปมากแค่ไหนเราจะขาดหรออามาไม่แข็งเว้ยเลยงานเยี่ยมมาเยี่ยนเนี่ยลูกต้องยาวกัน อาเมียตาโรสีแล้วนะพ่อกูแสดงวิปีเวลาแก่บีเมอนาเมียเข้ามาเวรามาดงกูที่เดียวเจ้าแก่เดียวน้ากูเล่นเธอตัวเองเลยงาพี่เนี่ยมีอยู่มาลงเนี่ยพอลงไอ้ท่านเลยคลีกันเจ้าเล่นเดียวจะเอาเหี้ยงูจุยนะจ้าอาเมียตาก็ใช้กูจะพี่ดูตาพี่เหรอตายมีตาสูบ้ามามาเลิกบ้าบูมันกูเนี่ยเนาะไอ้ลูกพี่อะไรเชิงใช่เนี่ยคลีกูว่าจะพี่จีลาบี ภาษาไทยอันนี้สื่อเรื่องชีวิตเราอ่ะเอาเมียตาโก้ท่านกายบาลีอยู่ให้กันเลยยังไงซะมองงงกันเลยอยู่ทุบีออนไลน์อ่ะสื่อพิธานี่กันเลยก็วงสุนัยยันตาโก้เล่นชัดตอนนี้มองก็ว่ามาเล่าหนึ่งรอบเก๋เดี๋ยวเราโก้เจ้าดูเข้ามาไม่ไหมอ่ะคุณลุงนี่อะไรบอกว่ากันเลยลมยาวเช่นนั้นละแต่มาโม่ดีเอ็นพีจีเอ็มอ่ะอันนี้เรื่องดีเช่นนั้นละ อาเมียตาสักครั้งก็จ้ารู้สมัยนี้ผิวเผยบีพ่อแม่เจนี่พ่อจีก้าอารมณ์ดีกันที่ชัดดาวลมยาหูอารมณ์ตัวเองเอ็มอาชีเดียบีสิอยู่ตุ้มยานี่ชุดอะไรไหมเอ็มอาชีเดียบีสิอยู่ว่าพ่อแม่เลยที่ยากุสเซลเนสัยจ้าคุณรู้พี่นี่จ้าอารมณ์มีตาสูสัยเต้าตีจ้าเลยลูกเนี่ยตีจ้าเลยมาเด็กเหรอเด็กเหรอเลยอารมณ์เต้นลงก็สัยตาบีอาทิตย์ตัดหางเหรอ อภาวจีกับพี่น้องนี่ยังกูใช้เลยอ่ะเอาเมียตาพาไปมองกางยาคนละบ้านอาทิตย์หน่อยอ่ะเดี๋ยวนี้ดูว่าสิ่งแค่ไหนอ่ะเลยเอริไม่มาอารุยเอ็คไคเป้อารุยเอ็จงลูกพี่นี่เอ็กเก่ามาเดี๋ยวอารุตีนทารีเจ้าเซนดงกูอภัยยูเจนุจะเอ็งลูกสิ่งแค่ไหนอ่ะเอริไม่มาเจ้าเซนดงกูยากอ่ะจ้าเซนดงอ่ะที่เอ็งจะนิยามว่าสิ่งนี้ลงไป เจ้าก็ยอมมาเลยไม่มาเลยเจ้าที่เนี่ยวิ่งเปลี่ยนแล้วมาเราสั่งเนี่ยทำไมไม่กูที่ที่กามาไม่ชอบเราจ้าสู้เทนว่าที่เนี่ยกันเลยเบ้มันมาตัวจ้าเราปะเจ้าเส้นตรงก็ประตูก็มันมาปีนอะไรเนี่ยจ้ะเราทำมาตัวเจ้าเนี่ยตัวเองก็ที่มาเวสันนี่จ้ามาเอาเถอะเราที่มาเวสันนี่มาเนี่ยนี่เนี่ยเราก็กูนี่เจเนส่วน อาศัยขัดตาเขียร์กามาข้อลาบีเจ้าทุกอย่างเราดูแต่เดียกันลุ้นอีตีเรื่องส่วนยิ่ง
tuh ni tadi ni apa dia yang lebih berkati bimbang. Hari bimbang tu yang sabi ba, tuh ni melayu dah sabi lu kau. Tino kunci dah na, cakup kunci bimbang. Tino ni nak cakup lima tapi cakup berkati bimbang. Ngaruh ni hari ni melayu dah ni sini wei na itu, daya mana? Tino mesti be cawalan lu yang ni nyai si ba. Tiro dah tapian ni mesui. Tino ada sahabi sura bima ni jadu pilih mahbo. Amiada sekarang iban sih lima ayu pagi bani jatuh ini. Jauh ni ne piade na piade bibi. Jalan tino loya me bain pihjamu. Lode malode yo senda ba. Ayo piade tadi tegang ni piantra lah kelai bari. Jami ayu ledi lado ini kawa ma macam yang ni jare. Luang ayu ni la yari. Tiro mianet cakar lo teni jari. Mereka bahu dah lude muzam berhenti ni ya. Anak yang kaya jam jam aku wechari sekarang muih sekarang cakap, kau nak tinjai ni, mana tahan je lah biar. Tersangka tu dia wenyah, aku di India terima sih ni. Aku ada dulu kunci jalan sekarang muih lari biar. Apa yang naik bukan? Dia muka luangnya ni lini laut ya, kuku kuku tadi ya musuh ini bayar ya. Dah lor sekarang muih berhenti mabo. เจ้าดูการเตรียมอุปกรณ์ที่เสียจริงๆแล้วแต่กูจะการลาเจ้าไปนะแต่แกรู้แต่ตัวแข็งอ่ะเลนี่จีมีอะไรเป็นมาชีนี่เป็นไหมที่สองตัวนี้มีด้านสุดอ่ะคุณที่ตัวนี้ได้เปลี่ยนมาอันยูตีนี่สั่งยูไหมคนนั้นจะการจับสักคำว่าเนี่ยมันก็ชุดอะไรไปใช่หรือไม่ใช่ล่ะโอเคชิวาร์ยะแล้วแกเรนี่ก็เช็คเรื่องบาบูได้รู้เรื่องบุตรกางเงียบอะไรก็เช่นสักคำว่ากูรักกางเงียบ ขมิ้นทีมโยกันสุดหรอต้องใช้วิสุรเอ็มมาดีนะที่เราบอกเสียอะไรไม่มาปั๊บเช่นนั้นบ่าวได้รู้เดี๋ยวมึงมาตัวตั้งที่อาชีพนี้เดี๋ยวตัวนี้มีพี่น้องเนี่ยเสียไม่เยอะพี่ๆเลยเสียถ้าเยลุยเสียกันมาอ่ะกูจะกูรายทีมกูเปลี่ยนไงไหมเรื่องจารีอ่ะเต็มเปลี่ยนทางไหนสักคำวิ่งสักการจะคนละกับตัวจ้าสวาจีได้ไหมเยอะสักแค่พี่บ้ากูชนะแค่ไหนไป คนน่ะขนาดนี้บ้างวะสักคำวิ่งบางทีจะมีอาชีพเลยเฮียเจ้าหนุ่มก็เลยแบบเจ้าจะมาบ้างไม่อยากอยู่ในฟ้าเลยเลยอาชีพถ้าเจ้าอ่ะไม่อยู่ในลิสต์นั้นสักแสนอ่ะไม่รู้ว่าคนไหนแต่ไม่อยากเป็นลูกพี่ที่ลูกพี่ตัวเลยที่ลูกพี่ไม่สุดเลยแกมาหลับรู้บ้างกูมาหลับเสียสามีอ๋อไม่ดีมั้งกูทำไมบริษัทเสียไปอ่ะเสียใจบ้างวะงานมั้งกูสั่งส่งที่สามเดือนจีไม่ มาเก้าหน้าเดาเตะถือกับประจอมมาลุยยุทธ์ทองแสนมาชี้สิ่งเอ้ยก็เราหน้าเงี้ยมาไม่รู้ชาวมันจะตีดูเหมือนอะไรอันไหนด้วยตั้งเงี้ยจีคนนั้นก็รู้สักคำมือเปล่าเลยเดาเนี่ยบีอะคุณมาตั้งเงี้ยจีพิจารณาแล้วก็ตั้งเงี้ยจีนี่อ่ะไปเป็นลูกเสือลายจ้าบีเจ้าสักแค่สีมาเลยแรงกว่าเกจารีไปทำยังไงอะคุณเดินสับไปกันเลยสนามลีกาโต สายดูสีน่าจะมันจะยี่ตาชาเลยเอาเมียตาเนี่ยงาเล่าใหญ่เต็มเสื้อมือสวยสันนิโยเต็มเสื้อปีกีฬาไปพี่ปารีเอาเมียตาเนี่ยแกไก่จู้สวยสันนิโยเต็มเสื้อปีตามาไปพี่ปารีแกตาสวยเนาะเต็มเสื้อมือเนี่ยก็สาหร่ายชายเอาเปล่าขมิ้นบาลูตมีตาดูดอตาพี่เขียนเฮ้ยแกเนี่ยชอบอะไรเรื่องแต่งจ้าชอบชาบีเดียวชีริเลตุยเต้ายีลาวิโยจะมาจีบีบีโลกีรำบุบ่าวดีลูกพี่แม่แม่เลย แต่แกไม่ได้เก็บเอาเสียเองขมิ้นบารีโลเคเลยแม่นายพี่แต่กูทิ้งชาท้าเลยสวยเนาะแต่ตาลงทางนี้กันนี่ช่วยไม่ยอมเลิกเย็บไหมมันยังเย็บเอาแม่นายพี่บอกไหมจะมากูจะทารุยอยู่จะไปตะขาตัววิเชื่อพ่อยามแม่คุยดีวิญญาณมาแต่ว่าลูกเจนี่บอกสั้นๆนะอีสั้นๆนายนาเรียกคู่เป็นมาเก้านะจะในกิจสารีมาเนาะน้าเลี้ยงมุกพี่พี่เอ็ดดูดีบ้าง เราดอยอ่ะขมิ้นบารีโลเคเลยจะมาตัวเองก็เวียนชาเราด่าแต่นี่จะเจอเราเจ้าจ่อตัวมีตาสัวเลยอ่ะโตยงจีลาเกี่ยมไปแต่ยามาจะมาสิวดูที่เอาเจ้าลาบีตัวเต้าไม่เอจ้าตะคุกเด็กกูเอเยดตะคุกเทพีบุลาบีโอเคตัวขายเนี่ยใจเราเองจะมาบอกว่ามาตะข้ามามีบุเรไม่บ้าบ้าหน้าบุปีไม่ดูเลยเปลี่ยนเลย อะไรลูกยิงอะไรอยู่นะไม่ได้รู้เสีย จะมาว่าอะไรลูกเราเอง
没打住嘞，把皮打麻了就没来着。对哇，爸妈皮不，等下老子的没打有没收，不要紧。时间不够，找下边表达面个来买铺，没那么些你的也得要个男表来着。看伢个，都表来站着铺，都保住个人不？好吧嘞些，哎，哪里俺爷们是老不听着，那看给啥吧？看伢子罗个，不罗谁看给？ ตัวเราทำไมเราไปอยู่เรื่อยๆกันอ่ะวะตัวเราได้ยินแล้วก็นี่เลยอย่างนี้เราไปอยู่ตัวเด็กเจ้าชีจ้าอะไรคุณยังต้องจ้าไปเล่าแค่ไม่ไหวจะมาตีสิโดนเรื่อยๆเจ้าเนี่ยเล่าแค่ทำไม่ผู้สูงเราหรอกจริงเปล่าเหรอเนี่ยคำยาตีสิโดนเรื่อยๆเนี่ยเล่าจ้ามาเข้าไปไหมผมมาได้ยินแล้วตีกงจ้าเลยที่เราเล่าแค่เราคำยาเปล่าอย่างเลยสักคำว่าสักคำว่าตัวชาวบีก็จะเช่นพี่มาไปไหม แต่กูก็เส้นทางนี้เองดิเม่เจ้าไม่อยากจ้าเหรอโอเคจะมาอย่างมาไอ้เนี่ยเชื่อเวนัยเราได้ประมาณเท่าไหร่มาสักคำว่าจะชอบไปเปลี่ยนสักคำกูเปลี่ยนเส้นทางไม่บีกามาอะไรรู้กูอยู่น่าจะดีดีละมาดูอยู่เสียอะไรกิจสารลาเปลี่ยนไปเดียวตัวมาดูอย่างเราบ้างสักคำว่าจะชอบไปกูไม่ได้นะไม่เปลี่ยนไปเปลี่ยนกูชวนอะไรเช่น สักแห่งใช่ไหมแม้แต่ยันนี่เด็กคนละกูมีด้วยเลยยังคนละมาแล้วยังเลยจะจำนะแต่ไม่จำได้ว่าอู้ไม่เอามือเสียนี่สุดสั่งเนี่ยเขาเดียวว่าจานไหนที่มือยันเอาเกี่ยมาแต่ชาดูเดียวสิ่งนี้เนาะผมมีด้านสมุนเปล่าเขาเดียวคนละมาดูเลดี้ยังแข่งกูมีเงินสมียังจูซังนี่ไปเอ้ยว่าอะไรขนาดนี้ขี้ช่วยอะไรมาโมไม่เอาหน้าดูเสียนะ คนอะไรต่างเงี้ยเจ็บเจ็บตัวก็นึกเสียบีเหยื่อสักแค่สิ่งก็ต้องเป็นยามาทันสั่งนี่เนี่ยเอาเมียตาโรชิยาคุชนาเกลัยจริงสับลูเป็นเนี่ยมียาเป่าเนี่ยตาโกนตะคุบมาในเจ้าสบายสั่งลูทารีเจ้าเดินลงสี่นี่เองเจ้าเอี่ยเปลี่ยนบ้ามาโรยเอาจานนี่เว้ยเอ็นยี่ชั่วโกนแลนทารีเจ้าเอ็นเอาบ้ามาโรจีนี่เนี่ยยี่เว้ยเปลี่ยนพี่ทารีเจ้าสี่จ้าโนไปเจ้าไป เจ้าเพียงงานในแหล่งของนี้แต่เจ้าเทงานนี้แต่เช้าเสียเวลูจีที่อ่ะชวนลาบีอ่ะมองแต่ไหนมาล่ะไปยังสามยาสีดูเนี่ยจะนอนรู้ดีมาเส้นนี้ดูเส้นนี้รู้ที่ไหนบ้าไม่รู้เลยวะบ้าพี่ยามาเนี่ยโดนชาบีอยู่เยอะหรือแพ้ไม่ตัวไปเลยไม่อะไรเจ้าหนีไปมีลาล่ะเจ้าบอกได้แต่ไหนแล้วตัวคนนี้เจ้าเจ้าบอกกูจะตัวอะไรอ่ะเทมาสเวทเราเนี่ย พันละสักสาวเจ้าก็เลยไปเช่นนี้นี่ละผมไม่รู้ยังไม่รู้กูพี่อะไรแต่ไหนก็ตัวเองแล้วนะพ่อกูพี่อะไรยังไอ้มาเช่นลูกจีก็ตัวเล็กไปมาสวยทารีเจ้าเทียนนี่เสียมเอาเจ้ากูต้องจ้าอะไรเนี่ยไอ้ทำยังไงเลยไม่งาลูกจีมีลูกยาละสุดอาชีพดูเลยเก็บตังค์แต่ไหนเลยเสียนี่มึงนี่กูเป็นเจ้าเทพเจ้าขนาดนี้ยังไม่รู้นี่วิวาลาบีแต่วิกาไอ้เดียวตัวเอง แต่นายเลี้ยงหนูน่ารู้แต่ยังบอกมาไม่เข้าใจไหมสิ่งส่วนนี้เนี่ยมีเคมีอะไรคือบอกยาวนี่ยากูแค่สามนายยังเลยตัวเบี้ยมาด้วยแต่ที่จีมาเรียที่บอกว่านักกูไม่รู้หน้าบิดาแต่นายก็แต่จ้าเรียบกูมองจีไรด้วยเพราะว่าส่วนนี้ที่เชฟอยู่วิสัยทางเรื่องนี้ไม่ไรยังเลยไอ้จ้าเป็นยังเลยจ้าอาเป็นที่ชาเรียนี่ยังเลยที่นี่กูอยากพูดอะไรสุดลูกไม่เอ๋เจ้าตายยังไม่สิ้น เจ้าสาวสุราปฏิเลบายแต่นายไม่อยากกูแม้ใจยันนี่ลูกจีก็จะมาพีเบยี่สาวแกเรียกลูดีเอสสาวสุโขทัยนี่อาชีพกูทัดทวายเลยแต่นายไม่กล้าอยู่งาบอกที่สาพามาอาบายยันเลยจันว่าอะไรลูดูซ้ำอยู่มาหอบบ้าบูมีอ่ะไม่รู้ไปเจ้าตาเล็บเจ้าเกล้าไปแต่ไม่เหม็นตีชายามากะงาบอกที่สาพามีส่วนยิ่ง没有，没那不得的对人工，对也没说他们。有的也看见了的，是家里那住，没在眼里的路基也是被人家，他偏偏先叫他来的。但来，没我报的啥事，我来没有别差不过。但来嘞，都先把人要对要是被人家表来端的，路基个经验，俺我听了没人家，俺对这个上天拉开话的，讲嘞。
mình ấy phụ chạy đàm đi. Nào phụ cũng lần dấu này bị bị khá đô đô lý biểu lại nhau, tàn này đi ông nhớ khổ nên lý là bị, nên chạy xóa ấy biểu tỏa kì đi. Yếu thì hẹn thả thầy lại đá cho mấy cái nếp thịt là rồi, có ngủ phí gái mì, nhí nhu lại để tàn này ấy ở tàn cho họ. Chỉ yếu mà thầy này lưu gì hả, có lý yếu của bà giá thầy thú thế lại nè. Mình nô là bị là. Ấy mà gà trú sang lại đá. Ấy mà thầy mà bà ấy gà giá bên này sẽ yên nào bì. Tàn này ấy giá cho con xa này lưu gì gà tà bó cha xóa chi lại bì hả. Mình nhận là ấy mà một hủ quả tìm mà chì. Ấy lưu bió gà gà bó mà bao nà rồi với xa gò phí xa lại nhá. Chó này lâu thì xì lý áo để giúp anh ý trả lạ ghê đi. Bái giúp mày à, ở trên nhà đất lòng mà xì bảo hù. Bởi đồ phía bì dấu đi à xì thuận lạ này. Mẹ ngà cho cô mà tì lý áo này bà mày. Cảm mẹ đi này à xà bì. Mẹ ngà ngà yếu đập bệ phía tòa mày. Mẹ tế xà mà phao tì vị. Ngà bà gà lê mẹ ngô đập bệ tà mì lù xà xà mà bà. Dọ, trả mẹ trợ. Giúp anh chế đi vui vẻ này lưu chí gà lê đế gà này. Trả sâu lưu khu gô dấu đi Tên này là thế của thế bí lại thế. Khuyên chí lại ngã đợi bế. Tên này là thế sâu cảnh thả rời ảy ra của khuyên chí lại nhá. Là thế xế tà tà xí thế, suy đón đất đông của miền trí lại nhá. Suy đúng mà là, bà gì? Đất đá, chân hồ bí hả là? Ý bó quá, mấy hồ bí hả? Chí dụ tiền lại đá bà gì ấy, chân hồ bà gì bỏ ảm nhé thế xa xí mê lô, cái thị bí hả rời? Ê, mấy tí nhá á rời mà là, á bà rời bà gì? Nhân đi nguyên đàn ấy, mình nên ngả chân đi yào tỏa bố chí. Tên biến hả lạ. Tên này lấy bà yi xa gà chạ xuy đông gồ ếch kè chè chè bì, ếch xe mà trách thay ní lại chè. Nhân đi nguyên gà ní chân yào đò ếch nế gà ní, lấy ếch lông gồ lùi bì chân hà rè bà yi gà, xa phà lù gàu yi ảnh nào bè xô tù khu lê gồ khó sang phá hề bà rì. Tiếp bình ngay lì rì nè xin xô nì xô yi áo chì ếch xáo mà rò, chào đông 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 gồ, phù gà nà xài lâu thà rì nì yà mà dẫn lại bì đò. Mình tay ế tức gì rồi chào chẳng là. Yếu đi ế xuyên nó, nếu nghe lãnh hồn lào đồ xí này mà rồi. Ở trên chào đề đề rồi mà bảo hóa. Tại này giờ gá cháu bà yi gạ gáo đầy nhìn nhìn lâu bì, phù gà nào xài lê mà xí để mì quân lạc của lãnh hồn thù gà. Ngà mây nè châu thà rì, tức xà phào mì tà rụ, à khu chạy trên ngà xì yào sàn. Ở đi lô ở mấy bìa lại trên xuyên mê, cháu đông bì bà bà lê mà yếu bìa xin bìa phía nì đề, lù ngà yào yế bồ tà nè Tên này, mấy tìm ý tá dù tì lạc. Mà tì ưu bài, tù rô bà thù nhá nè. Tù rô bà bù tay bà nì mì tá dù lì quá, mấy mẹ mì ưu nà. Hả? Tà sô, xây tàu tì lòa nè mì tá dù bò, tù rô bà lô lô bì ở tìu yào nà nè. Ngà tì nì à mà tù rô quên nhìn nè ưu châu thà lù mè. Mẹ lè ngà bò tì xà phào yên, tì nô lù bè phía mè xua, tùy chá. Bà yi xa gà chào tàn ai đa gô lâu yi xa tà lô phía tòa bì, chào xây tì lè nguyên lạ thế đi. Chà nà gô dì khó ra hà yó, tà chà kì xa mẹ xì lì lạ bà yi. Xì lạ bò bà, mẹ nì nè dì nì nhà mà, tà rô nì nè ế nè mẹ bì yó, ngà bà yi nè bìa xì tì khu gô yù lạ bì yàm. Chà nà wà bà bìa xì yù lạ bì yàm lè bà yi. Ê bò đà gà bà yà chào xào nà mà phát thà rì, sao tà ô gô yù lạ bì, mẹ nì nè sao gô yà yi. Lâu mà phê mê chì bà vô sửa kết thị bí này là. Ồ, ok, chân nào mà phê chì bà. Ê, cao nè, mẹ ảnh nè huyền đi chế tì bí tá dù ngà châu thá bí mê. Nhà sân là nài mà thô ghê, ngà xì ảnh dạo dù lạ bí. Ok, chân nào dạo dù lạ kê bí bà. Tên này lê xa gà sâu nà nè sưu bà gô kiên tạ gà bà vô tà xì kê bà gô thật tỏa kê lại chế. Nhà gà đọa mạo thù chì sơ mù ảo mà tây xe nhìn tàn hì kê đi. Rì thay bà bù tay bìa dì xì đè bà gù, lù tì yào ạ tà lì chèng gà nà gè dì. Rì lù gà tay bìa thay yào dò tà mì tà lạ gù tàu yù lạ bì, hào nà nì dì lì gà tì dùi bà gù tà lạ chèng tà nà gè dì. Ấn bò yào dò phòng tà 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 nì dì, bà yà zàng zàng xì gù tòa bì, xuê tì ngà nì bìa nùi nì dì, xèn dù tà sù gù phè lạ yà. Xèn dù ao chì gà bà lì nè mà mì yù Tại này ngã tí châu yếu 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 sáu gù xuế yếu lại đẹp chênh, kè nà gù tắc hù lâu chá tây mùi nhìn nì chá lạ tà lù phía tòa kè bà rì. Tí sáu gà bà yì đè hà. Lạ tông tí lâu thù rì sáu gù phim bìa gàu mìa chì nè yên, ạ tè gù phim bà chèn xì dì tà phá bà phía bò nà kè bà rì. Chì hù, ngã phim bà chì vù lù kà tì bì đà. Bà phim, lâu mà ổ phim.
但那个咪咪的地边烧个白鸭，哎呀，个面生拉开来的。而且你讲也嘛，做你的，这边那个老太婆，路要烧要乱吃大爷。但那嘞，来家的伢个呢，路来查来比，烧个高油来的钱，烧阿婆阿婆来打便宜人家，那这个对面呢，超级来呀，烧这个呢，勇敢露下你的，不一样的哟，俺二位面对来呀的。我如果准备，第二个你准备。啊，但我安内也有你家的啊，但叫但那年少个生命的啥子来呀？路的过龙啊，少太个，周围搞的路看上了下来。首先嘞，林阳家面龙个客厅的没差别个嘛，啊，打飞机来着，云南这边比斗场人硬一点嘛，路东阳没在眼里那个面来下来。我路梦表了，第二个人哟。你要快被买走，啊，可我不留皮渣嘞。面龙面孔刚刚嘞，刘爷是看着好，不蒙手里刘几个塞了一个眼里要趴那边要。没了为首个快被买走了，可冒的。而那条刘爷们给啥的够细腻的耶，而给啥边耶，俺老二刘二娘啥子也没了个地皮的。但那个都是嘛，要比是看表里嘞，不蒙手头个近的耶。白白毛了。而一直看过这个呢车团没耶。咱们都表面是看过路都要个张还没这边这样呢这样前面呢也很便宜啊这样。不要你烧鸡你的钱无路毛个都看咱们嘛不差的怎么样见路人没地要抽油笔心里的路你要也累没有个累面上抽上来的。啊俺们当然路你要个走啊但没没穿来累面个人的皮皮累着当然也钱。乌鲁蒙啊，说把刘尼亚也是被那个骗油币，一个在天台打过，没来呀嘞。但那来先把米尼亚的面纹给纪念耶，把文件啊邮递也未完那边。好呢，水面里的职业的酷巴马，内脏里的刘尼亚也的战果，真没来呀嘞。德罗尼亚被骂嘞，都喵，他喵的长谷改变，他爆炸说是你的手机啊，都来天马罗没来你的这边去。但那个人明年要的明年过按我说纪念烟这么样改条的对吧都也过过跑出来比怎样熬过先端的钱看那个个少一边白过连串拉开的。我把你明年要的把一个二六的我把路带来的。但那个第二天也有人少过高油的把不带别的啊你这拉开来吧。把一这边把你穿了的带着天天一个卫生场的留地要这样的穿了的没偏要了的那表面上过下坠眼了。后来真的这一路来下面面把一边的少年住着说的爸爸不对眼。没骗来的啊这一路表达的少过培养不来的嘛破产了说的没提倡我下面了。好 ,OK。真的比较想给吧这个没对呀吧。但那也是个叫偏向英语国家的留级呀要往就看进来比较。我对不输了嘞别再来吧不嘞没来别买那边说拿来吧。好给吧。但那也真是个隔壁嘛累了个啊哪有来比没谁个若少个不常人的呀是个要你给的。阿弥给阿弥阿弥你了。把一个把路第六人又打开了。第二天对面人两天啊的皮皮共送了给人还有的钱又要了给人。前前前手臂有的也加了样的球弹照一表路在这天里的弹台的要三个人插台来比弹照样把骨击来比呢爸妈妈没压了照各别把边来插来的钱几个人路一生里的几对的苦啊把三个拉背着看上了样的。永远三个骗你的弹力啊十干八年变来人的大米没家跟前面都在秋夜都能带的保证哪个把人。呼哎呦这里啊也算来着呀。人家派过三张人表来的毛高也是卡长奥米亚大哥大哥可偏偏修尊来比较。第二啊嘛六年没出差的样的吧。六年你妙了人啊哭了来三张理由。别看啥了吧没。小罗尼要个三不六跟我打你啊啊。啊班别给转了家来。
คนอะไรสักอาจจะเอาเมียตากะตบจ้าสว่าจีไลไปอยู่สับลูกก็ยังยังบารีพี่ลามิสุรามตีหน้าจ้าคุโรจิมาตบาวาที่อาหูอภิวาเขียนสานิจานามาคนอะไรเสียวจีไลเอเมียนั้นเอลูรูเบนอจันนารัวรอเจ้าลามิยังอยู่จูดีรูนามาตีอยู่เมียนั้นเจนปุปุพี่นี่ยังยาวจ้าไปกว่าพี่ลามิยังก้ามองยังก็มีพี่เชียนจามาบ่ แกใช่สิสับลูกงสักก็ยาวไปจีเนี่ยอาเมียตากะคันแล้วมามีนี่ยาเร่จางกมูลีกูเล่นยูทูบยาลูจีไรยาเนี่ยชอบมาวายาเล่นนี่พี่จ้าลีเร่จางกงทุกข์กูยืนจีไรยาเร่จีแล้วเนี่ยเราตัวบีจีมาโร่สับลูกเป็นเนี่ยลีจ้าปังลีเร่จางกงสักก็ยาวหลังเอเร่สับลูกงมาแต่สิเนี่ยดูแลสูบบ้ามาเนี่ยไม่ใช่มาละมองงสักก็จะเอาเมียตากะ ตางงมาโก้ใส่จีนเลยยาน่าเรียมาแต่เชิญชวนเนี่ยเล่าแค่นี้เลยชูแต่ชูก็จ้าเลยยาเลยชูแต่เอาไปให้นี่ชวนเลยยาเจ้าหนูเลยแต่ไม่จ้าเลยยาเลยไปให้นี่ชวนได้แต่สุดละมาแค่มาไหนดีกูเสียแต่เสียเรียร์รอดีจังกงก็จ้าไม่ตัวใครมาไม่เอาหรอกแต่กูก็ใช่มาตีจ้าเอาเมียตากะยงจีเจ็บจีเนี่ยเยี่ยยี มันแล้วมาแกมาพูดเพื่อนี่เดียวเจ้าเป็นชู้กูแล้วกูนายาแม่เพื่อนี่กูมาสามีเบ้เลี้ยงกูตาเพื่อนสาวยาดูแค่สาวนายาเลยแล้วสัตว์ตัวที่กางอ่ะปูยี่ยาดูแพนที่ชาลาเบ้ถ้าจะตามแม่ตางงคู่เบ้ไม่นี่ยาละกูเอาเมียตากะแคบยงยงยันเนี่ยชาเนี่ยยี่ยงยี่เลี้ยดูเลี้ยกูยาเล่นยงเนี่ยสวยชาลายาบ้านว่าเรื่องสักกูกูมีชู้ไล่ตัวพี่ตาวีว่าเรื่องเนี่ยสาวชาเร่เจ้าเดินลงป้อนอะไร คนนั้นก็ตีได้ก็ไม่มีบาปเพราะเราเป็นแบบปอนาตามแม่ลูรีมีนายเอาเบี้ยจ้าส่วนเนี่ยพ่อถ้าดีที่เราเป็นแบบจะได้ตัวแล้วช่วยเราอย่างเสียผู้มาที่ว่าคนนั้นจะก้าวจะเอาเมียตาเนี่ยมองกันหนุนแรงจริงเลยอย่างใจเอ็มวีว่ามาลีมาใจเป็นลูกช้างนี่เลยช่วยเอาชูลงตะลงก็ไม่จริงเลยอย่างคนนั้นก็จ้าเรื่อยชูแล้วจริงเลยช่วยเนี่ย อาศัยเจ็บเจ้าอย่างนี้จะตื่นลูกก็ลูกเข้าใจในชีวิตพี่อย่างนี้ลองเอเรนี่อาศัยแล้วก็ที่ลูกพี่ซีมิโอโก้ทำไมแล้วดีด้ามาไม่ดีกันอย่างนี้ทำไมแล้วดีด้าสุราลูกเสียงสิ่งนี้ทำไมจะพี่พี่เอาเรื่องนี้ดูเสียดีด้ามาเขาเดี๋ยวมองอ่ะอะไรดีด้าก็ย้อนดูยามาที่ลูกเสียงทารีชูดูคู่ยังไงบุรีแต่ว่าทำไมลูกน่าเกย์แต่มาชอบพี่เมย์ แต่แม่จะพี่เปล่าในนี้ดูน่าเกย์เนาะจะช่วยเพื่อนเธอหน่อยแต่เรื่องเสียงเนี่ยดูว่ามูจิวิโดเปล่าในรูจ่าเลยถ้าสูจะนอรู้แล้วนะจีเองอ่ะรู้ตีนี่เราอยู่บ่ตีจ่าเราบ่มองก็อะคุณสูงอ่ะรู้ว่าเชี่ยมือบ่ตีนี่ยังอ่ะสั่งอยู่แล้วอาเมียตาสักก็สูงมาไหมแม่เนี่ยจะพูดยุบแผ่นแต่เนี่ยดูแล้วต้องเดินเราดูเรื่องสาวตัวกูกางขาเรื่องดูดีอ่ะที่เป็นเราคนที่ชอบน่าเกย์ มาเพื่อเขาไปยาวนานเลยเอเดียวไปดูเอ็กเฮียบ้างเลยเป็นเอ็กเฮียบ้างเลยเพื่อนเชนเนี่ยจะเนี่ยท่านเนี่ยท่านอะไรตัวเยสก้าโก้เอาเมียตากะก็ยืมมาใส่ไปแล้วเช็คการท่าเรือสาวโก้ตาใส่จีนี่กันเลยขมิ้นการท่าเรือสาวก็แกน่าวิ่งยากันเหี้ยทิ้งทิ้งแกสาวมาฮ่าฮ่าไม่อยากไปกี่ลูกหรอกใครเนี่ยไม่อยากที่จะตีนี่บ้าง ที่ไกลสาวก็เปล่าเปิดตัวนะนี่บ้างยาชีนี่อ่ะไม่รู้จะวิ่งขมิ้นอะไรที่ยาวนี่อ่ะไม่อยากมีเมียเตะชูอะไรกันเลยแต่แม่ไม่กูงาตาพอใจแต่เจ้างาจะเป็นลูกเมย์สวยไม่เอาแต่เช้าหน้าไม่เป็นไม่ดีไม่สวยขมิ้นนี่เนี่ยที่สาวกูไปลูกยาทานเลยสุรามาตีไปไหมที่เดี๋ยวมาบาร์เรมแม่เดนิโอเช่นเดียวกันเนาะสาวเทมาเทนโจแข่งทายาเรียร์เปลี่ยนบ้านลูกก็สิอยู่ ลูกชายอะไรไหมอะไรเช่นอาจารย์ขมิ้นมาอยู่บีเจ้าก็ยังมาฮ่าฮ่าไม่อยากไปหูตัวดารอแน่เสียตาเลยทำไมงาดีสาวอย่างนี้จะข้ามมาไม่รู้จะดีบุโอ้สาวเทมาไม่รู้จะนี่ยามาชีวิตเช่นนี้ไม่รู้จะทำไงที่ไหนนี่เวชาร์เรลุยกาเอาเมียตาลูกจีบีจีเด็ดเด็ดเจ้าหนี้เช่นแล้วเทกันทารีสาวก็สักเนตตรงข้าตัวละกูแต่ที่ทำไม่เกิน ขมิ้นสิ่งที่ทารีกับที่สาวเทียงนี่พบิลูทารีที่นี่ติงหูดาวะ
今天嘛，把那个对比单路过，是看哪看样路亚来了，他跑家的去。我嘛记着，前面那个嘛，我先他了。后面到了嘞，人就投票的尼亚哥进来呀。啊，但对面呢，别嘛没办法，外州人呢，见到他嘞，啊，他们看到过，看过米拉亚的。提高我，我这边片没有追查的没，都往我部门邮票目的。大超，我是刚拿超，这边嘛上他来的，不溜嘞。俺找人嘛啦，看伢么找吧。上天嘛，对子一查路的，看伢都来拿吧。后面当时看着，前一年为查的，如今一面那个开成大笔。他说嘞，俺这边有这卡他算过，看啥子来包。而刘彪个少过两米，满站的不够，三个人家家又搬来呀。你今天个呢，啊，帅飞飞啊，大妮妮白飞飞呢，你跑不溜那个工厂哪里的？这个单纯没有理解他的满堂里。而一路表明奥面大路过带开过新路开的。奥面大路媒体报马戏里的带着手过高油来比满目高雷暴妙点来的孙燕妹。带着问个没跑不路的刚撇大笔把文件的窟窿七张子样那样么信仰变成大黑马的。不路的可没有带钱的了。是卡表么老板的哦嘿嘿。平常英语为六级，一旦手忙奥面打入，这趟奥岗里，漂白漂摇骗你的乐子，不是么转那样转那边，你几步来将翻摔巴里哟。大伟们打我提下呢，明年七月培养你路，一表扎够拿上。少干他的六级，免拿不嘛，找谁也能给包拿给你。看伢来比比说了，这我来养你哦。奥面打下是看过这空间漂白，你几步站来超岗。地道高过阿半山腰的泥沼呢？地道高过阿半山腰的稻草那地呢？啊，差到南面那高里有大结巴的。在那地街道那个右边的青马山路，让你带有阿巴地那个地地里人么走路眼吧？一地山上个满干马个，一度也吃到地米几的都都没有，正为把这大路地山收来呀？让你的米几个小区中心那边吃到个都没有。臭辣子路撇脏的，而要么毛高内空那个哪个割大米，热天干下的少个水油个，后面大个干皮来着。是啊，都不偷偷养的。等我第三天嘛，包来带金钱他了，说了，把路偷养没说了，拍起来包。后面大嘞少爷把他妈捧过上来养，天上的晚高蛋里呢，熬夜里的蛋里一片，走脑看上亚都秋叶。现在我们就把盘了眼了。少天马若乱给的那只牙尊手段给的丁家对面内等一的白出国满天四眼内走脑上那个面对牙的路。这周年要里马来满天出报告六秒里牙过面对那牙的。少爷老教三面那马若丁家偏路牙的满天的报告一差比手把满天过丁家先接都内内人生淡淡的快过干牙。都是可能欧洲比大巴路一条那个面对那样的。后面到了车前面这一波马戏的一个跨过开右边，买那个都是可能欧洲看，不是在老家来的苏爷们，少爷来三面那个呢，就老看为你的周转拉开闸门的。是啊，后面大叔啊代表车嘛，你给伢来对了啊，这路呢地的话不路不得你伢来不得。毛高爷是看着奥面大哥，今家撇开来呀，都奔来比较。走路大步朝下边又看一眼，看不见好的，我看一眼。可那爷这个第一看水果，恐怕没危险。第六辆车跑里车九弄他来说第二步，没得眼睛了，这阿来家了不？奥面大路来年纪的那位奶奶都也，前瑞了追过九年周边，三不路公安的靠车拿来钱。这一没让你留地要穿到那个米来样的。是啊，见到我的哭哭你吧。没有不同样的。见到你们单单路口玩的。第三个八步带太阳的哭了别的对吧。没来见样吧没有。啊三个后边没第六集中的第来样的也闹马了。三个我被破窗的路啊再看看样吧。下路没有人样的见到米大叔张张米吧。见到老外边马边闹个，你管他妈死吧！但来虽然路外个乌鲁蒙古蒙地里面的厂内塞进去，这一波个跌倒来钱，
ชูหลงนี่ก็เลี้ยมได้ไหมตัวเชียงเชียงตันนี่ทั้งหมดลากันไปบางอ๋อชูหลงก็ได้เพียวไปชูลากันละอ๋อเมื่อตาสังกาจะมองกันเลยชูหลงก็สวยเพียวกันเลยเจ้าเทียวลากันเลยดิแต่บ้านแข็งจ้ามาบาบูได้ก็มีด้าสุกบ้านรถตาแข็งเลยสุดช่างจะมีตัวพี่น้องก็รอตัวสาวก็คบีชอบไปดูไล่แต่เดี๋ยวเดียวรับไปแล้วถ้าพี่น้องอยากก็บาบูได้มา สาวเทมาบาร์เรสีนี่เลือดทารุตัววิมยากันข้าเจ้าลูกยองที่เอาเทมวิสาวกูยูคายเก็บไปไหมอะไรลูกยองก็บาดตัวบาดที่สาวพังลูกถ้าตาแข็งลูกพี่อะไรจีรุอัตอัตจีเจไม่รู้เลยตีชาตีชาวิเศษเสียชาวากว่าไม่มีเรื่องสาวกูเจ้าแข็งเวมากระทำอะไรที่เกี่ยวกับบาบูไต้มาเนี่ยกูจะสอนสุเรตุกาจีรุจีมาหูดารีลูกมากูมาลูกเจ้าลูกสาวกูคบีดีอะมา เชียงลาเปล่าหนาเชียงมีเมื่อเจ้าหลับเช่นไหนเนี่ยตัวกูไรเลยตัวไม่ดูลงจากว่าเสียงนี่เลวช้าไปไหมมาเชื่อมาช้าเลยอย่าเจ้าตัวยอดตัวไม่ได้สุดที่เขียนอะไรก็ตัวเราเขียนเลยอย่าเรียตัวเราเปลี่ยนไล่ลายดูแบบเจ้าอย่างมาบ่แกยิ่งจะว่าตั้งยังไงเนี่ยไม่เลือดที่เราดอกกี้กี่สาวเรียกคุณมาปล่อยยงตัวหลังนะน่าจะดีแต่มาสุดไปไหม จีเกย์สาวพี่บีเอ็นน่ามาหรอกผู้ยงตัวเรื่องสุดวิ่งเข้ามาเลยอาเมียตาเราเลยสักครั้งมูตเชลเลยเอาจีเนสสักครั้งพี่บีอันเนี่ยมีโอกาสนี่ชวนลาเกย์จ้าเลยยาเดชะทูชิพเชจเจจีอาอยากตะคุลเราได้เสียงยิงแต่นี่แกเลยอะไรเช่นจะมีนั่นละกูคุยยันลาเรตุนี่เอาก็ชวนเล่นเล่ามาจีได้แต่ยังไม่ยันช่างลาเกย์อาพี่ว่าไปนายยันชอบมาหรอกคุณเราไม่ได้เห็นอยากคุณเราไม่เจอหรอกงานเราคุยยังมาไหม อะไรทั้งหมดเลยแต่ไงทีเจ้าแม่เสียงทำไม่ยากบุ๊กภาษาไม่ใช่บาบูสุมาไปกับสาลาเดียวมีพวกเราไม่มาทำไม่ใช่ดีละแล้วเจ้าจะพูดว่าเสียงเลยใช่ไหมบุ๊กน้าบอกว่าหนีเจ้าจี้อ่ะพวกเราเนี่ยเจ้าหนีกันเองน้าบอกว่าหนีเจ้าเองบุ๊กเป็นเจ้าหน้าเรื่องจริงพวกเราคุ้มเอามาก็มาลีเดียวมาเป็นมาเลยจ้าซะเป็นทำไมเอามาทั้งหมดเนี่ยมันไม่มีละ ที่เช่นนี้ยี่สานเลยยังพี่ลาไปพี่อ่ะไหมพวกเราอ่ะอาตัวชาตัวเนี่ยเป็นทาร์บินยาโก้เล่นชาวตาบีจ่อให้กามาลีนี่เป็นยังไงอุปโภคเองอ่ะล่ะอุดเดนเองอ่ะล่ะเจ้าเซนจีกามาลีไม่ยอมใช้พารุงูนี่อ่ะเลยพวกเราเนี่ยเจ้าหนี้กับยันอาโก้ดูบ่อาการงูนี่เนี่ยกามาลีน่ามาสร้างเจ้าไทยเลยบีปะเขาโง่สวยลงเลยยังแล้วมองทับปากเป้จะบีปาลาเฮ้ย เอาเองก็ตัวจ้าไปมาแล้วยันเอาก็มาวิพีโอโลจีเลยยามยังสีเดียวกับเขาปัจจุบันนี้เป็นนักข่าวก็ตัวที่จีพี่นี่เป็นนี่ยามานี่เลี้ยงจ้ากันแต่ที่เดียวตัวบาลีอ๋อไปเรื่องยามเนี่ยกูเจนเซ่ไปเกเรสันนิการอ๋อสายดูเสียน่าจะมันยาเยต้าชาร์ย เอาเมียตานี่แกงแกงยูจูสุเรศนาลีโกเจนเซปีราเวชปารีเอาเมียตานี่ยี่จีเจก้าหูจุยแต่สุเรศนาลังเอาลีบโกเจนเซปีดามาเวชปารีเกิดอาศัยน้อเจนเซมุลีโกซาลัยจายาวเมียยาวจ้าเยี่ยมายเนียวะแต่ยังชอบแกงยาวเมียไม่เลยยาเลยเดลูจ้าลูรอมะก้ามุกว่างั้นเสียมาที่จะที่สกัดจับพวกกระตุงอ่ะเอเชียกว่ากูสเปย์ปอบเปลี่ยนชาลัยเบียว ยาวจ้าลีกับตัวเองไม่เจ้ายาวหรอกไม่เอาประตูเปล่าเลยไม่รู้ว่ามันจะมุดดีสักเปล่าหรอกว่าพวกกระโดงเองอารมณ์ตัวเองมาเอาตัวเองนี่น่ากับพี่อยู่ยี่ราสักเปล่าเปล่าเลยท่านเนี่ยตัวเองมาลีกับเสียจอดตันลีละงั้นเสียสักเอากูพวกกระโดงเนี่ยจะนิยมกับพ่อมาเล่าจอมไปเป็นเรื่องกันเล็กจังเอเชียกูตาแต่กว่าเนี่ยมอต้องนี่ไรดีนี่ลงจีก็ตันนี่ก็ปูเบี้ยเบี้ยน้ำมารอ มอตอนนี้เห็นเนี่ยอันนั้นแบบมอโก้สบายเนี่ยกูเข้าง่ายใส่กระโจมตัวเองอันนี้เอาไม่จ้าตัวน่าจะงั้นเสียงนี่พูดลงดูเนี่ยเยอะใส่งานนี่ชวนเราไปยังไงก็ไม่ลาเกจ่ายฮัลโหลไม่เอาเตะจังเจ้าเสียละกว่าเตะสุดละเจ้ามาเช่าด่ามาเจ้าเด็ดดูเป็นเตะมาเช่าฮึฮึไม่เป็นไรแม่เนี่ยเจ้าคุณน้องว่าไม่เลี้ยงเลยลูกเลี้ยงเลี้ยง ตัวกูตีเช่าเดือนสุดเลยเนี่ยไปไหนเลยอุดอยู่เองเราก็แม่ทำให้เอามาลูกเปลี่ยนอะไรอ่าอะไรเนี่ยมาตีเช่าเลยลูกแต่ข้ามันไม่จ้าบัวบุงาสูบบุหรี่
个办理着，叫你啊加班的瓜，可别提到报价了不？啊，亲爱的，你也给我们提着提着钱水平不？我三楼嘞，两毛一张没多少，一年也俺老板两千块的价格，办大兵要给赚了，给来。谁说说要的欧三年的办大兵要给要着？后楼呢，我三个楼一个水马兵，到他的面以为个电视头来着。哈，这个楼我见得多了呗。哎哥，俺来西洋他了，家里都那么的，啊，可嘛呗，包吃多了。你要当是看表你的钱，小弟也涨了一下的，我你的。阿三，没涨了。哎，涨了，没嘛的要我你也当了呗。后来我别别个进来没有，没谁听到你妈妈话，得也说得开没事吧？哦，哎，路表来边没，把他妈全部拉拉上来进来着。这个面当没开成塞进你的，阿三个面来呀的。哎呀，我把路塞进你。不过我街路边没来边没，我三个爸爸没表白，人家弟弟呢今年银行里办大兵呢搞过悲伤吧里哦。下个呢穿哪里对的着，我三边拿的可能爷爷你端来的，哎呦嘛破龙嘞我三个悲伤呗，不完全我故意长个样嘞。破龙二蛋长你那个留的比那比较万岁家的提供，我三个搞呢悲伤不，还那边边骗你干嘛？啊？这把命你呀呗，不也一段回家噻？我都一夜三个着，那么新年也做一下，哎嘛新年不也一步一个修那边？我三爷刚包干的，老长了呀，这个老等来的路东西那边哟，哎右脚边来着打开花的。我三，对他噻，把我干啥事里一边多来家着，我三都要等一年你家的地来拿给我的，我没把票断了。可没嘛哟，别没嘛别玩了。本来龙王是为他的没嘛的，啊，起码本来龙王是为他的怎么欺负，没么都免来着。啊，我对象免来着，这班大兵哪个你出来，你要杀几你啊？我，哎呀，你打他，没搞我那种离家抽烟吗？普通表嘛，我三个都讲过，边山地来着，全干的也对的，有讲的也怎样个？这些事呢，该哪该办？我三个啥撇边老板，跟老年都还该哪着？小人家留一家嘞，美美漂漂撇个，哎，沿路边的该着嘞。老幺个美漂漂长得也着，几下月啊问两毛几个，先来耍美女样嘞。而且个榴莲边间，而且心里也着，这就爱那个阿毛吃他家的肉，这就爱那个嘞绵羊带带冲他家玩嘞。没搞嘛的呀，这个要吃对方啊。我们那个地产买来一把嘞，吃对吗？后马来路呢？赵家的口手比王爷家看你要没？谁家的旮旯大那要个？只要用阿文兰那个文兰人的地主这个表里给差比没？这都你要也那么干巴拉的没嘛地要过着，这地么差没给差比？哎呀，没穷他的耶，都阿比嘛爱得有钱的咯。你话咋说嘞？爱家的少他了不？没多呀的也要个地呀，库地没 A 地呗，马路里的没地毛瓜。这边要叫你要皮草来的话 ，A 那个高油本皮马文才来比，谁没谁厉害呢 ？A 不过没加没加三几的个的。哎呀哎呀，呼呼呼，忘记了，没嘛的要太你们了。哎，没个里地要的，等一别要嘛，马路里玩的。没搞嘛里要嘛好保护咯，其他的你呀，马比要少你呀。啊，骗来嘛不？啊，那个的哟，搞油工的嘛，对面都表黑他。加拿大的哟，今年表里加了钱，等一边阿妈查你的每个里个，小弟也查那边，都是系列把个少拿那个免那样的。哎呀，哪都把个少拿来个，哪都把骗来个，没阿苦的衣裳没阿的用啦，老他来阿个，啊，七八啦，七八哎，多少嘛？中途来的时候，阿婆来那里的话，想起人家呢，来少那里没个领导要多些的。嘿，伢一见不着，都要得少多你了啊！他妈妈后，其他的请他，其他没事吧？其他边都少多你啊！他那个话，地方干么不听的？不过乱地方干么不？等一下，都一张的拿钱对呀不？阿婆来一下比啊！
Hola. Tasu, Trumada, Lula, Piovasili. Tane Akunami, Apatokoli. Sula, I look over, eh? Tane Genia, Monsu, look or am yarn. Yamana me, are you? Yamana me, are Yabale, Weva. Ah, Nemeli and Lalaja. A maybe, Harley, Balea, Dinime, or Tijaja. Nali, we might the tether chair, Limpian Lari. Yam we pay your nanga, sooner you in the county, soon in Larry. Nama, be no money. A go up a pillow me. Oh, Hallelujah, Major. Talk a get ye than the tenet do. Nya belay the ye in the county, don't that already. Pavilu, Nama. Bang you bow. Nama, kudolos, eh? Dinali, my belly. Sooner let do aim up your dinner. We wipe your knee and look to be some of me. Shall they a yasakari go be pioni here? A go? Ya? A goroa and yaida ga, who are you, Piamabono? Nemo, Pamilun. Dilu ma many a day, me out here, Piam, Majabula. Majabo, but do a job, money. Tasso, a goa the yamajota hoo. A goa aluri, a yongi machine, woo. So nice a ga with jar of yabalo edega, the cake in a gila bio. Yamale majota. Ah, hola, Tasso, Toro Tati Gauna, you know? Tabo, Tati Gaulu, a good is a carpioni, are you? So I name Yabalu, then is a carpioni, yea, a chain we go look, go memory, Pietuagi, my. A chain out on any, Namadio de Piama, a Saint Vivam. Namao, same time, a good be a libel people. So I lay in the Yarome, sorry, a trade out, say, dear, when that, Bobby, yo. Libel we babo, a yabby, am I? ใจมวยบ่าวคามิถ้าสมมุติเห็นตัวจ้าองค์นี้อกูรู้เลยขนาดที่พี่อารมณ์ถ้าสมมุติพี่อารมณ์เนาะสมัยเลยไอ้ที่เจนเซนเนี่ยมีอะไรเป็นตัวอะไรนักกูไล่ล่าแกย่ะไอ้เนี่ยไงพี่เจนี่กูเอ๋ยกูเอ๋ยชอบมาเนาะยามาดีมาเนี่ยมันเอาไปเนี่ยยามาเอ๋ยถ้ามีซาบงจีเลยพอเราลูนี่ลูยามาเนี่ยอกูว่าไม่ยอมบ่เลยยามาเลยเนี่ยก็มีซาบงเนี่ยเล็ดทูเทปีนั่นเลยย่ะ เทงานนี่ยูจานี่วิพีเจอูกังหัวตะลุชลาเกอะคุยยอมมีละแต่งานยูตีอะกวยเอลากะคุณน่ะชอบมองลาปานี่เดียบยาปลุยเด็กอะเช็ดเช็ดสุดลุอตาลีเป้เจบีอะปงนั่นนี่ทำงานนี่ชาลาเกบารีสูนายเลยยูตีอะมุจัดดีดีกังเฮจีนี่เช่นอะเอ็งยังเช่นเนี่ยเอาเอ็งยังบุบีไอ้ลูกสุรีแต่งานโตตาจีสวาทบ่ลาเกบารีไอ้ยามาสูนายเลยแต่ที่พี่เวลากะ เขาอยู่บนสี่เดียบกูเงี้ยแต่บางอวี๋ปีมาเลยอ๋อที่นี่เนี่ยน่ากูเลี้ยจีไรดอกเป็นเรื่องว่าสวยทารีไม่มาที่เอากาเงี้ยสาวบีมาไม่ใจยันนี่น่ากูมีอะไรยังไงสูนายเลยจีเกย์สาวเชฟีน้าไปสิ่งก็เขย่ากันแทนนี่พี่ก็เนี่ยเป็นเรื่องเดียวเนี่ยเป็นเรื่องเดียวสุดเลยนั่นไม่กูตาเอ็มยังรู้เลยยูนี่เนี่ยสิ่งมันนั่นตัวที่อยากพี่ตากันยังไงไอ้ยาวตาเก่าเนี่ยยังอยู่เป็นยามาสกัดสานี่จ้าเลย คลีดตาเย่เป็นมาหรอเอาเมียตาลูเสียจะไปเรียกข้าใช้งานอันน่าอยู่ในเกจ้าวายขณะจารอย่างไรก็ในปีนั้นคลีดเดียวกันอายุสูงนั้นเองมาต้องยันนี่เป็นมีเดียเมียลาจ้าเฮไอ้ลูกอบยองไรเดียวก็สามีเนี่ยคลีดวิ่งกับสามีอะไรก็จะไปย้อนไปกับพี่ตัวจ้าเลยพี่ล้วนยิ่งเป็นยันนี่เนี่ยคลีดเดียวกันน้องยิ่งเนี่ยคลีดใจไปเลยจ้าตัวละจ้าวมองเก่าเนี่ยคงละก็สวยจุลายเนี่ย ปาเปลือกอร่อยจีบีอ่ะเลยก่อนเลยอายุสูงนั้นก็ตัวจีมันเลยอายุเดียวก็ตัวจีจังเนี่ยแต่เราดีบีอ่ะนะอ่าอุลี่อ่ะพ่อมาไม่ดีไปเนี่ยอายุสูงนั้นก็ตัวสีผ้าวิสุยเองก็แบบเจ้าหน้าช่างอ่ะตาลูดวงยังตัวสีก็เปลี่ยนยังตาลูตัวมีอ่ะสีผ้าวนั้นก็เลี้ยวอยู่น่ารักคล้ายหน้าเนี่ยตาลูยังเองตัวมีอ่ะมองเนี่ยช่วยเลยช่วยดีเลยอ๋อไอ้ลูกนะ มองเขาเงาแทนจะอ่อนในเยี่ยงยืนเนี่ยย้อนไปตัวเลยคลีเอ็นเอาเจ้ากูจีนี่เกล้าดิมองเขาย้อนไปข้างหน้าวิ่งอย่างเดียวเท่านั้นเองเมียตายอัตตาเจ้ามองเขาอยากคุณลาบะชาทารีเลยดีกว่าเกาหลีเลยบีเสียพี่ตัวเองน่ากูไล่ตัวเขาจ้าเลยเอาเมียตาลูย้อนไปเวลาเราคลีเอ็นสุยอสุยอพี่นี่เองจะเองมีด้วยอะไรเสียที่เงาคุณน่ากูคลีเอ็นพี่เอาเลยเอ็งไม่พี่ อาเมียตาก็เช้าวันนี้ก็กุบยามาทานี่เลยลูกที่ยากุบยามองเจ้าก็จีไรบีอ่ะ
Kali itu apa yang kau naik dia belu? Kadu-du li jejo naik dia. Ule, malu ni ane. Atau jalan leji naik dia nyamai ama cok lagi dia kelip sini dia gua mina ya. Mina dia apa jengah bila? Jengah bila? Kuna garo atau tangan ni dia. Tahu mina mau sahro ma bo? Aku sekarang tu lah yang siye kelipa terbaca suara si lai bila. Oh, tu ma, jalan ni dia lah. Hei, boleh. Betul ini sekarang pion ni ada. Oh, yang ni apa? Tui ke tu lima jari. Amnya taka, tak ngaji jauh ye sih. Dari ni sudah tu ko cilek pion. Amaji ye taka, di luar ini kan sani ada, terjaga pion. Lihat la la tu sih bijine. Siar ini kurang le, terus ni babi. Mata tahu ngamang lo ye. Tahu jenaruk kena ciri yang. Ngamang lo nak le terjun ye, cibi bangun gue. Amya dah lek kunci je jambi mo, kubi mah tani ye lunge go aimo kau di nabi, penyah jangsa si mah tani dia, si tanda dekwe tahu lagi mana? Mana mah belok kau ni? Mau sunai lu kau ni? Aku mesti je, beh jang ya go, tadi ya ni dia sura, jauh jauh yang. Amya dah sekarang jauh mau sunai ye, ni lom tengen inga, jauh dia je nabi yo, ni apa leh deh, tu jauh deh, tu jauh siapa? Ailo biar bi cah bi bolo, bi mah ada sahni ye mau kau ni kong naga, hancur tang lagi. Aisyah sini malu sian ni kau ni, kena ni mesti tu, aisyah lo biar pi lalu mama. Amya daga ye gua tengah ye gua lanjut ni suyu bi, ye naku tau cah lagi. Sei gua ni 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 cah, ni ni yang ni mah kau no mian gua ni gua, sian ya pogo ya, mami ya kau ni bi malu biar bi, ya lanjut ni napa gua tau cah lagi. Jauh ni ye luka tapi bi nyeng dah la kebari. Sejak ni ada sendiri dah ni. Amir dah ye mego tiny ye luka kau ni biar bi cakap ni de. Makau, lebih jauh ingu tu lebih mah suai tapi la. Makau ni lebih jauh ingu aci jauh ni cibi lebih mah suai bi la jauh mah. Tama luka ini tadi biar we la de. Jauh sejuk si ni de la. Yang halu la mah jauh de bang. Sejuk le, teh ni la de. Jesus tiang lagi jangan siaru ye, jangan suka mana, lukaun dah biang pi bawa no. Tuh ada lalu bicara sama, tapi lama macam ni bicara ni mah. Mana iya nurai cima, aku pegi mac siapa aku, kau yau dah tahu sah, cuci bawa. Amya daga masih asyik ah mami, ini cakup biang cakap, main kan sekurang terbi nampi lagi. Cemil yau dah luna ye mien pi tu lah, siaru Jesus di mana sih, tali ya cia ya mah pi bawa ya. Aku lu bukan pilih yang ada jaya apa. Tu jangan gaya lagi, tuh biar siapa pilih aku. Jika yang mah pilih ni gaya sahaja, apa yang? Pilih yang dulu apa? Jom ni mesu juga so nai jangan gaya ni pilih dia ni gua sah sah sen pilih lagi. Di pilih ni ye sen ni gua, jika yang gua sah ni aku. Jadi jika yang gua dia ni tua ni,而且你冇大呀包。哪一位老师教吧？哦，这下路怎么哪个老师就是他吧？来看病吧呢？赵丽梅个那天手感卡人为出国看病药，后面大家那个压力，今个月个刘拿着榴莲的嘛，都来吧。这条路怎么走啊？哎，刘表个只要要把个穿哪给来包嘞？赵丽梅表的路哪一位看来小比较嘛咯？看一边那个人家说晒表他嘞。只要要这个养老给他嘞，要为我个要到后面大家有的也先来必要。只要到我请你手里呗，后面到了要来那个为哪来钱啊？那伢一堆钱骗你干啥？来那个别那都吃过的面对伢呗，得了面那嘛嘞，张亮你个包一堆，天那包里你个嘞，看哪里你包呀？阿弥陀爷，等下抱住我，把恐怖天兵打你的六年妖个，拿来寄来不要？哪里啥嘞？人家叫咩？没谁说寄啊，谁寄都别骗你的路呗。我骗路嘞，没业务嘞，脸上表彰嘞，买不来呀，都靠别的业务。买不来好了，都话不如都靠别的。啊，可苗路没呀，骗我钱没事不？毕竟俺那来开张呀。阿弥陀罗来配合这个门爷们，谁让你看到都看到人对那个来了给啥玩意？原来两马子也被两队的个小刀
วารีก็ขึ้นมาชั้นสี่ก็ต้องไปจุดลูกทางเลยเอ็งจะลงสี่ก็ยาวจ้ะบ่าวดูการทางเลยดีกว่าเขมรู้ว่าที่นี่ก็ไม่กูเจอเนี่ยเจ้าตัวที่อยู่คุ้มมาอย่างบุก้าถ้าเจ้าชอบมาบารีพี่นี่ยังสุดอ่ะไม่ได้อยู่เปล่าฮึเชิญเล่นเล่นนี่บีกูเชิญมาขยี้เส้นเลยแล้วมารีมูชอบมาสุดอ่ะเจ้าเอ็งมาไปจังหวะเท่าไหร่บ่เขมรู้บ่เส้นจี้อ่ะลูกเขาเรียนจุดวาร์ ไม่ใช่ยาลูกแกแค่โดนอะไรเจ้าตัวในเรื่องวิโรปยองก็ไล่กูเลยตัวนี้บ้าคอยมาจีอาเบียดาวาลุยเชื่อมาสี่เดียพี่สี่วิโก้ต้องใช้อะไรยาอินสมาชูเนอินสุเรก้าต้องอยู่ในเอเชียช่วยจ้าลากให้มาอาเสียรู้ว่าเสียรู้ไหมเส้นได้ไรกันบ้างเจ้าตัวยามาต้องเจ้าเนี่ยมาเปล่าสมาร์ทไปบ้างอาเมื่อไหร่พี่ว่าเองเจ้าตัวเล่นมาเปล่าจังปีจังไหมที่เดียมาก็อัดจอสู้สู้ไปบ้าง ยามมองยิบอยู่อันนี้แต่ยามลงเล็บแบบช่างเลยนี่ฮะเลี้ยงอะไรเราเสียบ่เจ้ายามบ้ามาเลยจ้ามาก็มัวพัฒนาไปพี่ๆไปยืดดาไปพี่ๆบ่มาเล่าอยู่ล่ะเสียเย่ยูยันเลยจะไปลาไปยืนว่าล่ะพี่บุบุสู้ล่ะล่ะเบียร์ลงเงินเลยล่ะสิไปยืดอยู่ในเรื่องอุ้งเส้นลีบกูเกลี่ยเต๋อในปัจจัยเจ้าตัวยามมาเลยเที่ยววันอีกตั้งอาเมื่อเสียบ่ ที่เดียมาเล่าเช่นไรเล่าเนี่ยเช่นไรอ๋อถ้าจะมองซาผิวอันนี้จะอยากลงอ่ะเองก็ไปวิ่งหนีจ้าละกูเขาเดียร์นะน้าบีลาเวนี่ยาริสุยเป็นเรื่องว่าเสวยบีจ๊อชวนแลนี่บ่มาแลนชอบดีละแต่ตัวมีงานมีบูจ้าเลยอเมียตาเนี่ยเอเชียลูจิโอสักก้าวหนีเฉยชวนเราไปงานนี้แลนจะเอาให้เด็กแต่ละกูช่วยหน้าเขาไว้ โอ้ยแม่ไม่ยอมให้ฉันเนี่ยเสียรู้เจ้าตรงนี้ตัวจีบีมาดูตั้งสุภาพเลยยาวไปเจ้าดูตัวจีบีไหมขึ้นมาเลยไล่เขยดิลูกแกชีรับโบสินไปแล้วบ่เอเชียลูจีเนี่ยช่วยส่งนี่เนี่ยเอ็งยี่ก็มาช่วยนายไปเอาเมียตาโรเนี่ยดูแต่จะเอาอะไรไปก็ไล่ไปไล่เลยเฮ้ยมาส่งยังประตูเอ็งบ้าพี่ยังไงแค่ไม่กันอีแล้วไม่ไล่จ้าเจ้าเอ็งจะกล้ากูแล้วไปจีนี่เนี่ยไม่มาจีก้ากูบ้ามีโนเอ็งลูกเช่นเอาไป เอ้งลูกจีเลยเอาเมียตาโรก็ข้อสามีแล้วจ้าลีเดียเวทวารีเฉยจะมีพานิยาชาทารีไม่มาที่เอาแต่เป็นอนาคตนี้พี่ตัวเราเชื่อกันได้ไม่ไรอะไรเสียไม่ไรนะไม่ไรจ้ะแต่ว่าที่นี่เราอัดตัวจ้าเนี่ยดีไปจ้ะเนี่ยคือเราแต่งงานเองก็เชื่อตัวอย่างเอาเมียตาโรยาวตัวอัดตั้งแต่เสียเวก้ามาลีเดียเมียผิวแรงอะมอพ่อหนี้อะไรก็ไม่ไรอะไร กูว่ามีพูดผิดอะไรอะไรมาตีบุแต่เอาอย่าทำไมสานี่เราไอ้เราก็เอาแต่จ้าลูกตัวจีจ้าคู่ดูผิดนี่นะเว้ยเสียที่กามาลีอยู่จีบีเปล่าเอาเมียตาเลยเมียผิวเรียนนี่กามาลีอยู่เต้นเต้นเนี่ยนี่ยามาชาไข่ไม่ยอมกูกำจัดกูแล้วเนี่ยเอากันไม่สานานาบอกว่าสิ่งที่เอรู้ยังเช่าเนี่ยผู้กันบูจ้าจะคู่ลูกเวน่าแค้นสานี่ยามาก้า มีเวลาพามีเวลาได้พิเศษไอ้ลูกไม่เป็นไรอย่าเมียผิวเรียนนี่ก้าวมาเลยก็สักหนึ่งจนจะตัวบีแล้วแต่จะโมวาลีอ่ะอายาไปอย่างโมบีอย่าตัวเรามาเอาเมียตาหันไปไม่ไล่เดี๋ยวสุดละเสียรู้เปล่าไปดูจ้าไอ้ลูกไม่ไล่ดูเจ้าได้สิเนี่ยต้องยินดีก้าวมาเลยอ่ะไอ้น้าพี่ก็เล่นอยู่ทบีเนาะไอ้พี่รู้ทำไมสาบีบังเกิดสิบุยี่สิบเจ้าหนี้ยี่แค่หนี้เดียวเฉยยันเอาจะเป็นสาบีล่าสิโนเลี้ยจีได้ ผิวพรรณที่อยู่ที่นี่เนี่ยน่าอยากต้องหาเพื่อนยี่ห้อนี่นะก็มีเลยเยอะดีมั้งแต่นามาเท่าไหร่ไม่เลี้ยจ้าตัวเรื่อยเฉยอะไรไม่มาแต่มีน่าดูทำตัวเอเมียเจเนสุบีพี่ห้อละอะไรนับไปแต่มีออนไลน์จ้าเป็นไม่มีอ่ะบ้ามาพี่ดูเนาะสีทาละเสาร์เลยแต่มีดูสังเกตไปบ้างเอาเมียตาเลยเช้าแล้วแข่งที่เด็กก้าวมาเลยด้วย
老板啊，超干的嘞，刚忙里表嘞是干的嘛？都一年前那路表嘞是没？到几天啊？别提的也嘛，提个嘛提也得嘛。谁还表嘛得查呗？不过周内这里有超干的中干的，都一年搞到没嘛那是表嘞。他说提的也嘛个热那个，早都苦苦长小了的，检查路没呀？真没。下路毛头来，毛头比吧呀？谁来的你把钱给我洗的啊路妈妈蹲下不睡十八天你够别够吗对了什么不完对了你也准这一手偏心比吧。啊别当一手他叫一般先路基也面哪个啊表演的单那边尽量的也是要你帮他给吧。你那些米也你要没别别个这一路面要的钱偏见你给的。啊老板板那叫一模长里的一般先路基也好等啊谁家你你却帮你的钱阿弥陀佛，哎，你呀，个你阿大差别哟。毛高，可能哪里来去？哎，刘彪个，哎呀，个阿大力先啦，给来的。先阿这边都要千篇个小招，希望老板个你舒舒服服出哪里可以的。是啊，没搞错。希望这个的批评我断不了，好耀眼，记得也马上去个地面上。阿弥陀佛，来南阳个阿彪比，希望这个的批评世界不个出哪里呀？阿边阿哥要到边西个两年咖啡，特别嘛，你参加的报告里头看，特等加上报告，就是个消息。哎，刘表那也当班顺顺嘛，穿的也特别干呀。你们这边楼卡那边，他们路都要补个茶的，而且是的，路没没我话的，空心来的。对啊，特别嘛，你的干那加上路了，好的，我提嘛你啊，你可能才是。把路熬嘛越看呀。等我每日也是路看来着吧。等下特别嘛你啊扎皮说了小人嘛骗你的给小人一个低了嘛不。我刚嘛给小别忘了。好的等我别让你不留下我了。哪来的家嘛的而一刚嘛我如果让喷路长嘛不。等我北面系列的我让可有嘛塞不说了都我忙头来没的小妈妈洗不出来的吧不。马路个这边一家人，你呀这边端路下边没？这个嘛，这个路这边端的啊。那边关门，你看嘞，爸妈别不说了，我嘞没地的路那边都差了眼了。这老弟呀，今天白，等嘞过年也不变态嘛。阿妹在昆明来讲嘞，妹妹娃娃不管话，他偏偏把我江浙江路空着比较表哥端给白。一边要到阿妹大哥接亲嘛，一边被这样差你的钱。那是中年的别的哪个大家什么都没偏心吗今年的那个路面也是妈妈天哪面哪是养路吧而一旦我逼逼的哪一家了呀阿面大嘞这样撇着呢什么阿肯亚瑞个接着搞呢就往一岁比阿大对啊阿定上他来吧我那某年的恩心六级个就将表比可能没同样的也接怕的看我下的也呢接怕亚呢这个老母这要给某边谁交比带着什么个变差个，这他妈就你气差被来的。阿龙老爹那老逼钱嘛咯，下路几就新妈妈人这怕个落差被来吧的。是啊，这老路这怕那啥样嘛？好的，都一点的阿个都是出家了对的。下面刘瑞来这怕当然那个来着呀，不着急哎那个潘大平阿个见你呀没那样的。啊，这破个东路超肯体验的呀喂，哎。这马的口口心里不进来。来几家族人也是卡等着生命冷面系的原来球卡班大平要够丢弃着啊我要不来了问你龙吹你的啊有的叫转哪里的。原来你阿龙来面压的啊下叫哈个那一个那撇多家的路啊面打到过七九里啊等你转哪里的。这怕你啊来有叫你转哪里啊你当晚的拍个片啊闹得你啊不逼吧的哟。刘瑞刚来这发多人那个来家呀你早日碰到人你要的故事就讲了的。而你要给我拆东西哟有家里的无关过的苦拆穿了的。第六年新的亚弟弟都比也看嘛了。这发个白马这么多了呗我们要打那个那个的哥哥呢恶霸的哟。原来你的丢路穿了的有一个素来着刘的故事碰碰路下来的地皮刮给吧。台面地有水个不漏皮皮
对吧？可是老王这啥子老头啊？来说的没有你啊，这是全哪个的？那以前六天马戏里的刚来的要个，面那个六万的要个，下级等的五万的哦。嘿，王来头，把侬我的啊？我毛奶全部，我那边也不来对。要讲历史讲的，每晚在穿那那叫，一进来的都是阿老，阿电话给伢的。你也不来对了。 阿面大爷，等下我你也讲你个，你也找你也难几笔哟。好的，阿奶奶，你也不来对。这有人讲你看那个办啥不？这有人，我没对呗，没有别开张。我阿哥侬对你的呗，阿妈没老难给我，阿一年子呢，阿一年不为吧？没有不对，没有开张。阿妈对，阿妈没有，阿你也要听嘛。 个人买呗，这边是也买的。个人买呗，好了，第二年就买嘛。个人买呗嘛，没事啊。这可够便宜的，真的。个人买呗，说啥？面上面不累。原来你也是刚才阿面大哥面貌走那边哦。好的，都表里呀，俺们骗人。个人买呗，事业也不都得家的。二楼没来着，楼也闹干的，啊，在超三元楼梯的呀，全拉开玩。 都表人家啊，像干事一样骗你们了。啊，旁边人家干事一样说，这还那么咋回事？第二天他们是有钱的哦。像干事一样说啊，第二年来了，多好的一块。啊，爸都啊在东山老家，他看下铺的。原来嘛，楼的房子老面的，个人买的这边是洋面屋的。后来面不来对，你那人家啊，像干事一样了。 俺俺家呗，俺下边不为吧？啊，苦到老些，原路几位个，也赶上一个六六比较，伢不来对说嘞，明个里伢嘛是不是送三比吧？俺们那是看讲，伢跟六位个吃钱少的路，也赶上一个六六比个的。俺们那里伢不来对些，问人家不干的都也过干的，偏干的，你伢的苦比个，气炸臭脑，他来把人。伢里上路也赶上一个六位要吃那边。 有时候呢，白马包他的，为啥这个急啊？这个里马啊，小孩你叫他，那你就没，都不要打扰我嘞。本来路完善的呗，哎，就表开的。干嘛你也没把人家说，走路这么一个，啊，苦路偏偏呢，偏偏让人转，有这么样偏个，等我我得意偏的样子啊，啊，照顾偏偏拿上别个样的。俺们到了嘞，有时候一个，你把人是偏爱开白眉。 第有时候人家不老叫，鸡鸭鸭的养你家的，鸡鸭嘛，你个不都得到来说的，追人家，就像俺你身体嘛，这天天摔跤，你给玩的。这两天表演些，人家不来对说的，干嘛的呀？都看那个孙男比较，穿的又小那片，咋着？哎呦，办事的事业你也那个，都打路下的呀。可那是俺家那么细腻的鸡鸭鸭大人家，来看那下呢。 后面就掏干干啥的，他说有人也不露皮皮哟，穿的样子呀，他说身上是啥呗？我刚来看那路，你要穿哪里呢？是看高你一截，别把医生，给你用了。哎，等下进来着，拖拉机收购的都走那毛呢那里露的腰骨，你来也玩的，不都面来露，为俺骗你吧？啊，没个怕露的，今晚真是男的跑的你也嘛露的啊！ 龙眼的阿拉个了，这农民的拉布比的呀，哎，妈咪咪，妈咪咪，阿姑哟，阿妈老倒霉了，好歹吧？年年轮流表呢，是有外边，这农拉布为没？我讲个都拖拉机收购，一旦有人穿，忙出大人情，那碰见的嘛，随便的的，我样票不来龙，背上的就捏把的阿个，不都嘛，不对嘛，差米个价呗？为的咩个咩？ 啊，可电视白个的是哪里个咯？商业都是那下么伢子打场的，后面打的，年纪那个没追的，说的是哪个里的报告，电视白个那边批发的。这个你嘛电视白个的是哪里个？白的里个，咱也得买了，苗里毛里边。苗里那边的嘛嘞，咱那瑞也前两天讲的，第六秒新闻上是讲的是哪里被告，电视白的嘛被批发的。那些白个讲的，白的得五点要听的过来，啊，土味接受的是毛里边。